އައްސަލާމު ޢަލައިކުމް. ޚަބަރު ތިން ޕްރޮގްރާމް ބައްލަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުމެންގެ މިރޭގެ ޕްރޮގްރާމް ޚާއްޞަކޮށްލާފަ މިވަނީ އާސަންދާގެ މަސައްކަތްތަކާ ބެހޭގޮތުން. އާސަންދާ ގުޅިގެން އެންމެ ފަހުގެ މަސައްކަތްތަކާ އާސަންދަ ކުރަމުންދާ މަސައްކަތްތަކުގެ އިތުރުން އާސަންދާގެ ޚިދުމަތްތަކަށް އައިސްފައިވާ ބައެއް ބަދަލުތައް ތިބޭފުޅުންނާ ހަމަޔަށް މިރޭގެ ޕްރޮގްރާމަށް މިކަންކަމާ ގުޅޭ މައުލޫމާތު ތަފްސީލް ގޮތުގައި އަޅުމެން ގެނެސްދޭނަން. މިރޭ ޕްރޮގްރާމުގެ އާސަންދާ ފަރާތުން ވަރަށް އިސް ދެބޭފުޅަކު އަޅުމެންނާ އެކީގަ އެބަ ތިއްބެވި. ނަމަވެސް ދެބޭފުޅުންނާ އެކީގަ އަޅުގަނޑު ދެބޭފުޅުންނާ ބައްދަލުކޮށްލާނީ ކުޑަ ވަގުތުކޮޅަކަށް ފަހު. I search and I try everything. Through the optical viewfinder, I control time. Remote live view shooting pulls me closer to people. Dual pixel CMOS AF brings still pictures to life. With moving pictures, I never miss a beat. The future is here. Canon, delighting you always. Effect, the mental energizer. And England need to find a goalkeeper from somewhere. Oh, who's... Oh, look at that! He's only won it for them! New hero! Extraordinary! މަންމަ ބޭނުމީ އަގުހެޔޮ. ބައްޕަ ބޭނުމީ ހަކަތަ. އަހަރެން ބޭނުމީ މީރު ރަހަ. ހަކަތަ ލިބިދޭ އަގުހެޔޮ މީރު ކިރެއް. އޯޑެންބާގާ އެންމެނަށްވެސް ކަމުދާ މީރު ކިރެއް. ޕްރޮގްރާމް ބައްލަވާ އެންމެހާ ބޭފުޅުންނަށް އަދިވެސް މަރުޙަބާ ދަންނަވަން. އަދި އަޅުމެންގެ މެހްމާނު ގޮތުގަ މިރޭ ވަޑައި މި ތިއްބެވި ދެބޭފުޅުންނަކީ އަޅުމެންނާ އެންމެ ގާތުން މި އިންނެވި އާމިނަތު ޒީނިޔާ، ޒީނިޔާއަކީ މެޑިކަލް ޑައިރެކްޓަރ. ދެން މި އިންނެވި ބޭފުޅަކީ އައިޝަތު އަޒީމް، ޒަމީރާ ދެއްތޯ؟ މަރުޙަބާ އިނގޭތޯ ދެބޭފުޅުންނަށް. އަޅުމެން އާސަންދާގެ ވާހަކަ ދައްކާއިރު، އާސަންދައަކީ އަޅުމެންގެ އާއްމު ރައްޔިތުން ހަމަ މި އާސަންދާގެ ފަރާތުން ދޭ ޚިދުމަތްތަކާ އަދި މި އަންނަ ބަދަލުތަކާ ގުޅޭ ގޮތުން ވަރަށް ބޮޑަށް ހޭލުންތެރިވާންޖެހޭ ޚިދުމަތެއް ގޮތުގަ، ހޭލުންތެރިވާންޖެހޭ ކުންފުންޏެއް ގޮތުގަ އާސަންދަ އަޅުމެންނަށް ފެނި މި ފާހަގަކުރެވިގެން މިދަނީ. ސަބަބަކީ އާސަންދާގެ ޚިދުމަތް ހޯދާ ނުހޯދާނެ ހަމަ އެންމެ ދިވެހި ރައްޔިތަކުވެސް އަޅުގަނޑު ދަންނަވާނެ ހަމަ ނުހުންނާނެ. އެންމެ ތުއްތު ކުއްޖާއިން ފެށިގެން އެންމެ މުސްކުޅި މީހާ ހަމައަށްވެސް ހަމަ އާސަންދާގެ ޚިދުމަތް އެބަ ހޯދާ. އެހެންކަމުން އާސަންދާއާ ބެހޭގޮތުން މައުލޫމާތު އެނގުމަކީ އަޅުމެން ތެރެއިން ހަމަ ކޮންމެ މީހަކުވެސް ކޮންމެހެން ބޭނުންވާ ކަމެއް. މިރޭގެ މައުޟޫގެ ތެރެއަށް ޖެހިލުމުގެ ކުރިން އަޅު ހިތަށް އަރަނީ ޖުމުލަ ގޮތެއްގައި ފުރަތަމަވެސް ކިހިނެއްތޯ ޒީނިޔާ ވާނީ މި އާސަންދާ މިދުވަސްކޮޅު ކުރެވޭ މައިގަނޑު ބޮޑެތި މަސައްކަތްތަކަކީ ކޮބައިތޯ؟ އާސަންދަ މި ވަގުތު ކުރެވޭ މުހިއްމު މަސައްކަތްތެރޭގަ މި އިންނަނީ އާސަންދާގެ ދަށުން އެއްކަލަ ލިބޭ ބޭސްތަކުގެ އެ ލިސްޓު ބަދަލުވެގެން އެބަދޭ. ދެން އަނެއް އަޅުންމެން ކުރިން އަސްލު އާސަންދާގެ ދަށުން ދޫކުރަމުން އައި ބޭސްތައް ނޫނީ ފާމަސީތަކާ އެކު އަޅުންމެން އެއްބަސް ވެފަ އޮންނަ ބޭސް ލިސްޓަކީ އަސްލުގައި އަނެއް ރާއްޖޭގަ އަނެއް މި އެތެރެކޮށްގެން ރާއްޖޭގެ މި މިނިސްޓްރީ އޮފް ހެލްތްގެ މި އެމްއެފްޑީއޭގަ ރެޖިސްޓްރީ ވެފަ ނުހުންނަ ވަރަށް ގިނަ ބްރޭންޑްސްތަކެއް ލިސްޓުގަ އެކުލެވިގެން ވާކަން އަޅުގަނޑުމެންނަށް މި އެމްއެފްޑީއޭން ވެސް އެކަން ފާހަގަކޮށްގެން އަނެއް އަޅުންމެން އަނެއް ބޭސްތައް ބަދަލުކުރަން މިހާރު ނިންމާފަ މިއޮތީ. ދެން އަސްލު އަޅުންމެން މި ބޭސް ލިސްޓަށް މިކަހަލަ ބަދަލެއް ގެންނަން ހަމަ އެންމެ ބޮޑަށް ބޭނުންވީ އަޅުންނަށް ވަރަށް ބޮޑަށް ޝަކުވާ އާދޭ މިހާރުވެސް އެއްކަލަ އާސަންދާގެ ދަށުން ބޭސް ސިޓީއަށް ބޭސް ނުލިބޭ ވާހަކަ، ބައެއް ފާމަސީތަކުގަ ބޭސް ނުހުންނަ ވާހަކަ. ދެން އަޅުންވެސް ހަމަ ގަބޫލު ކުރަން ހަމަ ގިނަ ފަހަރަށް ވާގޮތަކީ އަނެއް މި ބޭސް ސިޓީއެއް ހިފައިގެން ދާއިރުގަ މި ފަސް ބޭސް އޮތިއްޔާ ހަމަ އެއް ބޭސް ކަންނޭނގެ އާސަންދާގެ ދަށުން ލިބޭ ވަރު. ހަތަރު ބޭސް ހަމަ ބަލި މީހާ އަދިވެސް ހަމަ ގަންނަން މި ޖެހެނީ. ދެން އެ ދިމާވާ އެންމެ ބޮޑު އެއް ސަބަބަކީ އަސްލުގަ އާސަންދާއަށް ވާނެ ރެޖިސްޓްރީ ކުރަން އާސަންދާގެ ދަށުން ހިދުމަތް ދޭން އަނެއް ފާމަސީތަކުން ރެޖިސްޓްރީ ކުރަން އާސަންދައަށް އެދުނީމަ އަޅުގަނޑުމެން ދެނީ އަޅުގަނޑުމެން އަތުގަ އޮންނަ ލިސްޓު އެ އަގު އަޅަން. ދެން ބައެއް ކުދި ފާމަސީތަކުންނެއް މުޅި ލިސްޓަކަށް އަގެއް ނާޅާނެ. އެމީހުން އަޅާނީ ހަމައެކަނި އެ ފާމަސީއެއްގަ ބަހައްޓަން ބޭނުންވާ ބޭސްތަކަށް އެކަނި އަގު. ދެން އެ އަގާ އެ ބްރޭންޑްސްތަކާ އެއްކޮށް އަޅުގަނޑުމެންނަށް މިއޮންނަނީ އާސަންދައާ އެއްކޮށް އަނެއް އެއްބަސްވުމެއް އެކުލަވާލައިފަ. ދެން އަނެއް ރާއްޖޭގަ އަސްލުގަ ބޭސް ބަހައްޓާ، މިސާލަކަށް ކުދި އާބާދީތަކުގަ ހަމަ ފާމަސީއަކު ނުބަހައްޓާނެ އެހާ ބޮޑެތި ސްޓޮކްތަކެއް، އެހާ ގިނަ ސްޓޮކްތަކެއް. އެހެންވީމަ އެމީހުން މި ގެންދަނީ އަސްލުގަ މި މަދު އަނެއް އެތިކޮޅެއް ގެންގޮސް އެ ބޭސް މިސާލަކަށް އެއްމަސް ކޮށްފަ ނޫނީ ދެމަސް ކޮށްފަ ބޭސް ހުސްވި. ބޭސް ހުސްވީމަ ދެން ގަންނަން ދާއިރުގަ ކުރިން އެމީހުން އަޅުގަނޑުމެންނާ އެއްކޮށް އެއްބަސްވެފަ އިން ބްރޭންޑް އެމީހުންނަށް ގަންނަން ނުލިބިދާނެ. ނޫނިއްޔާ އެމީހުންނަށް އެ ބްރޭންޑް ލިބުނަސް ލިބިދާނެ އެއަށްވުރެން އަގު ބޮޑުކޮށް. ދެން އަނެއް އާސަންދަޔަކުންނެއް އަޅުގަނޑުމެންނާއެކު އެއްބަސް ނުވާ އަނެއް މި ބްރޭންޑެއްވެސް ނޫނީ އަގެއްކަށްވެސް ބޭސް ދޫކޮށްފިއްޔާ އަޅުގަނޑުމެން ހަމަ އެ އެއްޗިސްތަކެއް އެ ބިލް އައިމަ ރިޖެކްޓް ކުރާނެ. އެހެންވީމަ، މި ފާމަސީތަކަށްވެސް މިސާލަކަށް އެމީހުންނަށް ފަހުން އަގު ބޮޑުކޮށް ބޭސް ލިބިފަހުރި ކަމަށް ވަންޏާ، ކުރިން އެއްބަސްވެފައިން ހެޔޮ އަގަކަށެއް އެމީހުންނެއް އެ ބޭސް ދުލެއް ނުކުރޭ. މީކަންނޭނގެ އެންމެ ބޮޑު މައްސަލައަކަށް ދިމާވަނީ ބޭސް ނުލިބޭ، އާސަންދައިގެ ދަށުން ދޫކުރާ ބޭހެއް ނޫނޭ އެ ފާމަސީތަކުން މި ބުނަނީ. އެހެންވީމަ މި ކަންތައް އަސްލު ހައްލުކޮށް ރައްޔިތުންނަށް ވީހާވެސް ގިނައިން މި ސްކީމްގެ ދަށުން ބޭސް ލިބުން އެ އާސަންދައިގެ އެންމެ ބޮޑު މަގްސަދަކީ. އަނެއްކާ އާސަންދައިގެ ދަށުން ރަޖިސްޓްރީ ވެފަ ހުންނަ ފާމަސީތަކުގަ ހުރި ހުރިހާ ބޭހަކީ އާސަންދައިން ލިބޭ ބޭހެއް ގޮތުގަ ހަދަން އާސަންދައިން އަޅުގަނޑުމެން މަސައްކަތް ކުރަނީ. މިގޮތުން އަޅުގަނޑުމެން މި ސެޕްޓެމްބަރގެ 1ކުން ފެށިގެން ކުރިން އިންނާނެ އަޅުގަނޑުމެން ހުރިހާ ފާމަސީތަކަށް އަންގާ މި އޭޑީއެލް ނޫނީ އެޕްރޫވްޑް ޑްރަގް ލިސްޓުގަ ހުރި ބޭސްތަކީ އާސަންދައިގެ ދަށުން ދޫކުރާނެ ގޮތަށް އަންގާފަ. އެކަމު އަދިވެސް އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ގިނަ ފާމަސީތަކުން އެއްކަލަ ލިސްޓަށް އަގުއަޅާފަ ނުލިބޭތީއާ، ދެން އޭގެ އިތުރުން އަޅުގަނޑުމެން ހަމަ ވަގުތުކޮޅެއް ހަމަ މި އިތުރުކޮށްލީ ވީހާވެސް ގިނައިން ރައްޔިތުން މިކަމަށް މި އަންނަ ބަދަލަށް ހޭލުންތެރިކުރުމުގެ ގޮތުން. އެހެންވީމަ މިހާރު އަޅުގަނޑުމެން ވާނީ މި މަހުގެ 15ގަ މި ލިސްޓަށް އަނެއް އަމަލު ކުރަން އެ ފަސްކޮށްލައިފަ. އެއީ ދެން މިހާރު ހަމަ އާސަންދައިގެ ދަށުން މި ކުރަމުންގެންދާ އެންމެ ބޮޑު އެއް މަސައްކަތަކީ. ދެން މި ބައެއް ފަހަރު ހީވެދާނެ ކަންނޭނގެ މި ލިސްޓު އަޅުގަނޑުމެން މިހެން ބަދަލު ކުރީމަ ބޭސް ލިބުން އަނެއްކާވެސް ދަތި ވެދާނެ. ނޫނީ އާސަންދައިން ބޭސްތައް މަދުކުރަނީ. އެއްވެސް ގޮތަކަށް އެހެނެއް ނޫން. އަޅުގަނޑުމެން މި ލިސްޓު މި ބަދަލު ކުރީމަ އަނެކައްޗަކީ ބަލިމީހުންނަށް ދެން ލިބޭ ބޭސް ހަމަ ޔަގީނުންވެސް އަޅުގަނޑުމެން ގަބޫލު ކުރާ ގޮތުގަ މި އެމްއެފްޑީއޭ ނޫނީ އޭޑީއެލް އަށް ލާފަ ހުންނަނީ ރަޖިސްޓްރީ މި ކުރަނީ ހަމަ އެމްއެފްޑީއޭން ވެސް ވަރަށް ގިނަ ކަންތައްތަކެއް ބަލާފަ. އެހެންވީމަ ދެން ބަލިމީހުންނަށް ލިބޭ ބޭހަކީ ހަމަގައިމުވެސް ފެންވަރު ރަނގަޅު ބޭހަށް ވެގެންދާނެ. ރާއްޖޭގެ އެބަ ގެންގުޅޭ މާކެޓް ތެރޭގަ ހަމަ ވަރަށް ފެންވަރު ދަށް ބޭސްތައް ވެސް ހަމަ ގެނެސްގެން، ބޭރުން ގެނެސްގެން، ރަޖިސްޓްރީ ނުކޮށް ހަމަ ގެންގުޅޭ ވަރަށް ގިނަ ބްރޭންޑްސްތަކެއް އެބައުޅޭ. އަނެއްކާ ރާއްޖޭގަ ބްރޭންޑްސްތައް ހަމަ ބަދަލުވޭ ވަރަށް އަވަސް އަވަހަށް. މިސާލަކަށް އަނެއް ޖެނެރިކް ނޭމޭ މި ބުނަނީ އެއީ ބޭހުގެ މި އިންނަ އަނެއް މި ކެމިކަލް ފޯމޭޝަން ނޫނީ ކެމިކަލް އެ މި ފޯމިއުލޭޝަން އެ ޖެނެރިކް ނަން ނޫނީ އޭގެ ކެމިކަލް ކޮންޓެންޓް ދެއްތޯ އަސްލު ބޭސް އުފައްދާފަ މި ހުންނަ އެއްޗިހި. އެހެންވީމަ އެ ޖެނެރިކް ކަމަށް ވިޔަސް އޭގެ އެތައް ބްރޭންޑްތަކެއް ރާއްޖޭގަ އެބަ ގެންގުޅޭ. އެހެންވީމަ މި ބްރޭންޑްތަކަކީ ހަމަ ވަރަށް އަވަހަށް ބަދަލުވެގެންދާ ބްރޭންޑްސްތަކެއް. މި ދެން އެހެންވީމަ ކަންނޭނގެ މި ރަޖިސްޓްރީ ނުކޮށް މިހާ ގިނަ ބްރޭންޑްސްތަކެއް މި ގެންގުޅެނީ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ހަމަ ޔަގީންކަން އެބަދެވޭ، މާނަ ރައްޔިތުންނަށް ދެން ލިބޭނެ ބޭހަކީ ހަމަގައިމުވެސް ފެންވަރު ރަނގަޅު، ރާއްޖޭގަ ވެސް ހަމަ ވަކި އުސޫލުތަކަކުން ބެލިގެން ރަޖިސްޓްރީ ކޮށްފަ ހުރި ބްރޭންޑްސްތައް ކަމަށް. ދެން އޭގެ އިތުރުން މި ހަމަގައިމުވެސް އަޅުގަނޑުމެން މިހާރު މި ލިސްޓް އެކުލަވާލީމަ މި އާސަންދައިގެ ދަށުން ރަޖިސްޓްރީ ކޮށްފަ ހުންނަ ފާމަސީތަކުން އެ އޭޑީއެލް ނޫނިއްޔާ މި އަޅުގަނޑުމެން މިހާރު ހަދާފަ މި އިންދަ ލިސްޓުގަ މިހިރަ ހަމަ ހުރިހާ ބޭސްތަކެއް ލިބުން އަޅުގަނޑުމެން އެއީ އަޅުގަނޑުމެންގެ މަގްސަދަކީ. ޒަމީރާ ކިހިނެއްތޯ ފާހަގަކުރަނީ؟ އަޅުގަނޑު ހިތުން ވަރަށް ތަފްސީލުކޮށް ވިދާޅުވެއްޖެ. އަޅުގަނޑު ހިތަށް އަރަނީ މި ހަމަ އާސަންދަ އުފެދުނު ފަހުން ނުވަތަ އޭގެ ކުރިން މި މަދަނާގެ ދަށުން ވެސް މި ބޭސް ވެސް ހަމަ ލިބެމުން މި ދިޔައީ. ދެން އާސަންދައަށް އެއްދުވަހުން އަނެއްދުވަހަށް މި ހެލްތު އިންޝުރެންސް ނިޒާމަށް އަންނަ ކުރިއެރުމާ އެކީގަ އާ ކަންތައްތައް ތައާރަފްވެ، މި އާއްމު ރައްޔިތުންނަށް ލިބޭ ޚިދުމަތްތައް ގިނަވަމުން މިދަނީ. އެގޮތުން ބޭސް ލިބުމުން މިހާތަނަށް ވެސް އައިރު، ކީއްވެގެންތޯ ކުއްލިއަކަށްތޯ މި ނިންމުން މި ނިންމީ މި ފުޑް އެންޑް ޑްރަގް އޮތޯރިޓީން އެޕްރޫވް ކޮށްފަ ލިސްޓުގަ ހިމެނޭ ބޭސްތައް އެކަންޏޭ ދޫކުރެވެނީ؟ ކިހިނެއްތޯ މި ނިންމުން މި ނިންމީ އަސްލު ކިހިނެއްވެގެންތޯ؟ އަޅުގަނޑުމެން ޒީނާ ވިދާޅުވި އަބަދުވެސް މިގެންދަނީ އާސަންދަ ދެމެހެއްޓެނިވި ގޮތަކަށް، އެންމެ ރަނގަޅު ގޮތަކަށް، ރައްޔިތުންނަށް އެންމެ ފައިދާވާނެ ގޮތަށް، އަދި އެންމެ ރައްކާތެރި ގޮތަކީ ވެސް ސިއްހީ ނިޒާމެއް ވީމަ އަޅުގަނޑު ހީވަނީ ބަލަން ޖެހޭހެން. އެހެން ކުރިން ޒީނިޔާ ވިދާޅުވި ގޮތަށް ހަމަ ރާއްޖޭގެ އެހާ ގިނަ ތަފާތު ވައްތަރު ވައްތަރުގެ ބްރޭންޑްގެ ބޭސްތައް ހުންނައިރުގަ އަދި އެންމެ ރައްކާތެރި ބޭހަށް ނުވެދާނެ. އަދި ބައެއް ގައުމުތަކުގަ ހަމަ ވަރަށް ރައްކާތެރި ނޫން ގޮތަށް ހެދިފަ ހުންނަ ވަރަށް ފެންވަރު ދަށް ބޭސްތަކާ އެއްޗެހި މި އަންނަނީ. އެހެންވީމަ އަޅުގަނޑުމެން ގަބޫލުކުރާ ގޮތުގަ އަބަދުވެސް އާސަންދައިގެ ކުރިއެރު، ރައްޔިތުންގެ ރައްކާތެރިކަމާ މިކަންކަމަކީ ވެސް އަޅުގަނޑަށް ހީވަނީ ވަރަށް މުހިއްމު ކަމެއްހެން. އަދި އަޅުގަނޑުމެންގެ އާސަންދައިގެ ކޮންމެހެން އަޅުގަނޑުމެންގެ ލާޒިމް ކުރާ ކަމެއް ނޫން އެ ކަންތައްތައް ބެލެހެއްޓުމަކީ. އަޅުގަނޑުމެންގެ އާސަންދައިގެ މައިގަނޑު ކަންތަކަކީ އެ ރައްޔިތުން ސަރވިސްއެއް ހޯދުމަށްފަހު، ހިދުމަތެއް ހޯދުމަށްފަހު، އެއަށް ބިލް ކުރީމަ، ބިލްތައް ހަމަޖެއްސުން އަސްލު އާސަންދައިގެ މަޤްޞަދަކީ. އެހެން ނަމަވެސް އަޅުގަނޑު ދަންނަވާނީ އާސަންދައިގެ ސަބަބުން ވަރަށް ގިނަ ކަންތައްތަކެއް ރަނގަޅުވަމުން އެބަ ދޭ އިރާދަ ކުރައްވައިގެން. އެހެންވީމަ، މި ހުރިހާ ބަދަލުތަކެއް މިގެންނަނީ ހަމަ ރައްޔިތުންނަށް ރައްކާތެރި ފަސޭހައިން ލިބިދެވޭ އެ ހިދުމަތެއްގެ ގޮތުގަ އާސަންދަ ދެމެހެއްޓެނިވި ގޮތަކަށް ކުރިއަށް ގެންދަންށޭ މި ހުރިހާ ބަދަލުތަކެއް މި ގެނެވެނީ. ދެން، ކުރިން ކުރަމުން އައި ހުރިހާ ކަންތައްތަކެއް އެ ގޮތަށް އޮންނާކަށްވެސް ނުޖެހޭ. ދެން އެހެންވީމަ އަޅުގަނޑުމެން ހަމަ އެންމެ ރަނގަޅު ގޮތަކީ ކޮބައިތޯ ބަލާފަ އެ އެންމެ ރަނގަޅު ހުރިހާ ގޮތްތަކެއް ހޯދާފަ އެ ހުރިހާ ނިންމުންތަކެއް ނިންމާފަ އެ ހުރިހާ ކަމެއް ޑިސްކަސް ކުރެވިގެން ހަމަ އެ ނިންމުންތައް ނިންމާފަ އަޅުގަނޑުމެން މި ބަދަލުތައް ގެންނަމުން މިދަނީ. އެހެންވީމަ އަޅުގަނޑުމެން ބޭހުގެ މައްސަލައަކީ އަޅުގަނޑު ފާހަގަކޮށްލާނެ އެންމެ ބޮޑު އެއް މައްސަލައެއް އާންމުންނަށް އާސަންދައިން ނުލިބޭ ހިދުމަތެކޭ. އެހެން ނޫނީ އާސަންދައިން އެންމެ ދަތި ހިދުމަތެއްގެ ގޮތުގަ ހަމަ އަޅުގަނޑު ދަންނަވާނީ މިގޮތަށް އަޅުގަނޑުމެން ޕްރޮގްރާމްތަކަށް ވެސް އެންމެ ބޮޑަށް ފާހަގަކުރެވެނީ ހަމަ ބޭހުގެ މައްސަލަ. އެކަމް ސަރުކާރުން މިހާ ބޮޑު ހަރަދެއްކޮށްގެން މިހާ ބޮޑު ކަމެއް ކުރިއަށް ގެންދާއިރުގަ އަޅުގަނޑަށް ހީވަނީ އާންމުންނަށް އެވަރަށް ފަސޭހައިން ލިބެން ހުންނަން ޖެހޭނެ ހިދުމަތްތައް. އެހެންވީމަ އެ ކަންތައްތަކަށް އެންމެ ފަސޭހަ އެންމެ ރަނގަޅަށް ކުރިއަށް ގެންދެވޭނެ ގޮތް ބަލާ އަޅުގަނޑުމެން އެޕްރޫވްޑް ޑްރަގް ލިސްޓަށް އަދި އެއީ އެންމެ ފެންވަރު ރަނގަޅުކޮށް އެކަން ކުރެވޭނެ ގޮތްކަމަށް ބަލާ އަޅުގަނޑުމެން އެޕްރޫވްޑް ޑްރަގް ލިސްޓަށް މި ދިޔައީ. ދިޔައިމަ ވާނެ ގޮތަކީ އަޅުގަނޑުމެންގެ ލިސްޓުގަ މިހާރު ހުރި ބައެއް ރަޖިސްޓްރީ ނުކޮށް ހުރި ތަފާތު އެކި ވައްތަރު ވައްތަރު އަގުހެޔޮކޮށް އެކި ގޮތްގޮތަށް ރާއްޖެ އެތެރެކޮށްފަ ހުރި ބްރޭންޑްތަކާ އެއްޗެހި އަޅުގަނޑުމެންގެ ލިސްޓުން ނެގޭ ގޮތަށް އެޕްރޫވްޑް ޑްރަގް ލިސްޓުގަ ޗެކް ކުރެވިގެން އެ ޑްރަގް ލިސްޓަށް ލެވިފަ ހުރި ބޭސްތައް އަޅުގަނޑުމެންގެ އާސަންދައިގެ ލިސްޓް ތެރެއަށް ވަންނާނެ. އެހެންވީމަ މަދުވާ ތަނަށް ގިނަވެސް ވާނެ. އެކަމަކު ކުރީގަ އޮތްހާ ބޮޑު ލިސްޓެއް އަޅުގަނޑުމެންގެ އޮތުން ނޯވެ ހިނގައިދާނެ. އަޅުގަނޑުމެންގެ ކުރީގެ ލިސްޓަށް ވުރެން ކޮންމެސް ވަރަކަށް މަދުވެގެން ހިނގައިދާނެ. ދެން އަޅުގަނޑު އިތުރަށް ފާހަގަކޮށްލަން ބޭނުންވަނީ، ބޭހަކީ އަޅުގަނޑުމެން އާސަންދައިން ކަވަރ ނުކުރާ ބޭހެއް ނޫނޭ އާންމުކޮށް މި ހުންނަނީކީ. އާސަންދައިން ކަވަރ ނުކުރާ ބޭހެކޭ ކިޔާފަ ދައްކަން ވަރަށް މަދު ބޭހެއް ހުރެދާނެ. އެހެންނަމަވެސް ބޭހެއް ނޫން ހަގީގަތުގަ އާސަންދައިން ނުލިބޭނީކީ. ބައެއް ވަރަށް މަދު ބައްޔެއް އެވެސް. މިސާލަކަށް އިންފަރޓިލިޓީ، ދަރިމައިވުން އެކަހަލަ ކަމަކަށް ފަހަރެއްގަ އާސަންދައިން އެ ހިދުމަތްތައް ނުލިބޭ ހިދުމަތެއް ގޮތުގަ ވަރަށް މަދު އެއްޗެއް މި އިންނަނީ. އެ ބަލި، އެ ބައްޔާ ގުޅިގެން އެ ހިދުމަތް ނުލިބޭ ބައްޔަކާ ގުޅިގެން ބޭސް ކުރަންޏާ އެ ބޭސް ނުލިބޭނީ. ބޭހަކީ އާސަންދައިން ނުލިބޭ އެއްޗެއް ނޫން. ހުރިހާ ބޭހެއްވެސް، ހުރިހާ ބޭހެއްހެން ގާތްގަނޑަކަށް އާސަންދައިން ކަވަރ ކުރާނެ. އާސަންދައިން އެ ހިދުމަތް ލިބިދެވޭނެ. ދެން އަޅުގަނޑުމެންނާ އެއްބަސްވެފަ އޮންނައިރުގަ އަޅުގަނޑުމެންނާ އެއްބަސްވެފަ މި އޮންނަނީ ފާމަސީތަކުން ވެސް އެ އެއްބަސްވާ އެ ބްރޭންޑްތަކަށް، އެ ވަގުތު އެއްބަސްވާ ބްރޭންޑްތަކަކީ އަދި އެ ބޭސްތަކަކީ ދާއިމީކޮށް އާންމުންނަށް އަބަދުވެސް ލިބެން ހުންނަން ޖެހޭނެ ބޭސް ކަމަށް އާސަންދައާ މިދަނީ މި އޮންނަނީ އެއްބަސްވުމެއް އެއްބަސްވެފަ ކޮމިޓްމަންޓެއް ދެވިފަ އަޅުގަނޑުމެންނަށް. އެހެންވީމަ އެއީވެސް ހަމަ ވަރަށް ބޮޑަށް ހިދުމަތް ދެއްވާ ފަރާތްތަކުން ވެސް ވިސްނަން ޖެހޭނެ ކަމެއް. އަޅުގަނޑު ކުރިން ދެންނެވި އަޅުގަނޑުމެންނަކީ އެ ހިދުމަތް ބަޔަކު ލިބިގަތުމަށް ފަހު، ބިލް ކުރީމަ ބިލްތަކަށް ކަންތައްތައް ހަމަޖެއްސުމަށް އާންމުކޮށް. އެހެން ނަމަވެސް އަޅުގަނޑުމެން އާސަންދަ ފެންވަރު ރަނގަޅު ކުރުމަށް ކުރެވެން ހުރި ހުރިހާ އާންމުންނަށް ލިބޭ ހިދުމަތްތައް ފެންވަރު ރަނގަޅު ކުރަން ކުރެވެން ހުރި ހުރިހާ މަސައްކަތްތަކެއް ދަނީ ކުރެވެމުން. އަޅުގަނޑު ހަމަ އެއްޗެއް އިތުރުކޮށްލާނީ އިނގޭތޯ. މިސާލަކަށް މި އޭޑީއެލްއަށް ބަދަލުކުރުން މީކީ އަޅުގަނޑުމެން ކުއްލިއަކަށް ގެނައި ބަދަލެއް ނޫން. އަޅުގަނޑުމެން މިއަހަރުގެ ޖޫން މަހުގެ އެއްވަނަ ދުވަހުން ފެށިގެން ހުރިހާ ފާމަސީތަކަށް އަންގާފަ އިންނާނެ އަޅުގަނޑުމެން ސެޕްޓެމްބަރ 1ން ފެށިގެން މި ބަދަލު ގެންނާނެ ކަމަށް. އެހެންވީމަ އެބޭފުޅުން އަޅުގަނޑުމެން ދީފަ އިންނާނެ 3 މަސް ދުވަހުގެ މުއްދަތެއް. އެބޭފުޅުންގެ ލިސްޓުގަ މިހާރު ހުރި ބްރޭންޑްސްތައް އެބޭފުޅުން ރަޖިސްޓްރީ ކުރައްވަން ބޭނުންފުޅިއްޔާ ހަމަ އެމްއެފްޑީއޭގަ ރަޖިސްޓްރީ ކުރެވޭ ގޮތަށް. ދެން އަޅުގަނޑުމެން ހަމަ އޭރުގަ ހުންނާނެ މި ހަމަ އެބޭފުޅުން އެ ރަޖިސްޓްރީ ކުރަން ހުންނަ ގޮތްތަކަށް ހަމަ ހުރިހާ އެއްޗެތައް ވެސް ދީފަ ހަމަ މި ރަޖިސްޓްރީ ކުރައްވަން ބޭނުންފުޅިއްޔާ ހަމަ ރަޖިސްޓްރީ ކުރެވޭ ގޮތަށް އިނގޭތޯ އޮތީ. ދެން އަނެއް އަޅުގަނޑުމެން ހަމަ ބޮޑަށް މިގޮތަށް މި ލިސްޓު ބަދަލުކުރަން ނިންމީ އެމްއެފްޑީއޭއިން ހަމަ އަޅުގަނޑުމެންނަށް އައި މި ޝަކުވާ މިސާލަކަށް ވަރަށް ގިނައިން ރާއްޖޭން ހަމަ އެކަލަ ޕްރިސްކްރިޕްޝަންއެއްގަ ލިޔެލައިން ރާއްޖޭން ބޭރުން ބޭސްތައް އެބަ ގެނޭ. އެހެންމަ ގެނެވޭ ބޭސްތައް ދެން މި އަޅުގަނޑު ބުނާނީ ހަމަ އެމްއެފްޑީއޭގަ މޮނިޓަރިން ބަޔާ އެއްޗިތައް ވެސް ހަމަ ވަރުގަދަކޮށްގެން އެއްޗިތައް ޗެކް ކުރެވިގެން ދާންޖެހޭނެ. އަނެއް އާސަންދައަކީ މި މޮނިޓަރިން ނޫނީ ޕޮލިސީ ޑިވެލޮޕްކޮށް ހަދާ އަނެއް ކުންފުންޏެއް ނޫން އާސަންދައަކީ. ޒާމި ވިދާޅުވިހެން މި އާސަންދައިން ހަމަ ބޮޑަށް ލިބޭ ހިދުމަތްތަކެއްގެ ފައިސާގެ ކަންތައްތައް އަޅުގަނޑުމެން މި ބަލަހައްޓަނީ. އެހެންމަ މި އެ ރެޖިސްޓްރީ ނުވެ އެހާ ގިނަ ބްރޭންޑްސްތަކެއް ރާއްޖޭގަ އެބަ ގެންގުޅޭކަން ހަމަ އެބަ އެނގޭ. އެހެންވީމަ، އަނެއް މީގެ ފަހުން ހަމަގައިމުވެސް އާސަންދަ މި ސަރުކާރުގެ މިކަހަލަ އަނެއް މި ޔުނިވަރސަލް ކަވަރޭޖް ހަމަ ހުރިހާ ރައްޔިތުންނަށް ލިބޭ މިކަހަލަ ހިދުމަތެއްގަ އަޅުގަނޑުމެން ހަމަ ޔަގީންކުރަން ބޭނުންވަނީ އެއީ ރެޖިސްޓްރީ ވެފަ އިން ބްރޭންޑެއްކަން. ދެން ޖެނެރިކް ނަމުން އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް ޑޮކްޓަރސްންނަށް ވެސް އެބަ ބާރު އަޅަން ހަމަ މި އަނެއް ޖެނެރިކުން ބޭސް ލިޔެދެއްވަން. އިނގޭތޯ މިސާލަކަށް މި ޕެރަސެޓަމޯލް ކަހަލަ އެއްޗެއް، ޕެރަސެޓަމޯލްގެ ހަމަ ޖެނެރިކް ނަމުގެ ވެސް ހުންނަ ބޭސް އެބަހުރި ޕެރަސެޓަމޯލް. އެކަމް ޕެރަސެޓަމޯލް ޖެނެރިކްގެ ބަދަލުގަ ހަމަ އެހެން ނަމަ މިސާލަކަށް އުފަމޯލް ނޫނީ ޕެނަޑޯލް ނޫނީ އެކަހަލަ އެކި އެކި ނަންނަމުގެ އެކި އެކި ބްރޭންޑްސްތައް އެބަހުރި. އެހެންވީމަ މިސާލަކަށް ޑޮކްޓަރު މި ޖެނެރިކް ނޭމުން ބޭހެއް ލިޔެދެއްވައިފިއްޔާ، އެ ފާމަސީއެއްގަ ހުރި އެ ބްރޭންޑް، އަނެއް އެ ޖެނެރިކްގެ ކޮންމެ ބްރޭންޑެއް ވެސް ބަލިމީހާއަށް ދޫކުރެވޭ ގޮތަށް އޮންނާނެ. އެހެންމަ އަނެއް އަޅުގަނޑު ބޮޑަށް މި ގޮންޖެހުންތަކެއް މި އަންނަނީ އަތުން މި ލިޔާ ބޭސް ސިޓީތައް އަސްލު ޑޮކްޓަރުން އަތުން ލިޔުއްވާއިރުގަ އަޅުގަނޑުމެންނަކަށް ނޯވޭ އެހާ ބޮޑު ކޮންޓްރޯލެއް. އެކަމު އާސަންދައިގެ މި އެމްޕެނަލް ކުރެވިފަ ނޫނީ ރެޖިސްޓްރީ ކުރެވިފަ ހުރިހާ އަމިއްލަ ހޮސްޕިޓަލްތައް، އަމިއްލަ ކްލިނިކްތަކުގަ މިހާރުވެސް ހަމަ އަނެއް ދޫކުރައްވާނެ އީ ޕްރިސްކްރިޕްޝަން މި ކިޔާ. އީ ޕްރިސްކްރިޕްޝަންގަ އަޅުގަނޑުމެންގެ ޕޯޓަލް މެދުވެރިކޮށް އަޅުގަނޑުމެންގެ ލިސްޓުން އެ ބޭފުޅުން ބޭސްތައް ނަންގަވާނެ. މިހާރު ނަންގަވާއިރު އަޅުގަނޑުމެން ހަމަ ބުނެފަ އިންނާނެ ޖެނެރިކުން ނަގަން. އެކަމް އަދިވެސް ހަމަ ބައެއް ޑޮކްޓަރސް ހަމަ އެބޭފުޅުންގެ އަމިއްލަ ބްރޭންޑްސްތަކެއް ހުރެދާނެ، ހުރެއްޖެއްޔާ އެ ބްރޭންޑުން ހަމަ އެބަ ސިލެކްޓް ކުރައްވާ، ބްރޭންޑް ސިލެކްޓް ކުރައްވައިފިއްޔާ، އެ ބްރޭންޑް ހަމަ އަނެއް ފާމަސީގެ ނެތްކަމަށްވަންޏާ، އެ ނަމުގެ ބްރޭންޑް ނެތްކަމަށްވަންޏާ، ހަމަ ބަލިމީހާއަށް އެއްކަލަ އަނެއްކާ ބޭސް ނުލިބޭ ގޮތް މިވަނީ. އެކަމް ޑޮކްޓަރ އެ ޖެނެރިކް ނަމުން އެ ބޭސް ނަންގަވާފަ އިންކަމަށްވަންޏާ، އެ ފާމަސީއެއްގަ އެ ޖެނެރިކްގެ ކޮންމެ ބްރޭންޑެއް ހުއްޓަސް ވެސް ހަމަ ދޫކުރެވޭނެ. ދެން އަނެއް އެހެންވީމަ މިހާރު އެކަމް ދެން އަޅުގަނޑުމެންނަށް މި އައިޖީއެމްއެޗް މި އެންމެ ސަރުކާރުގެ އެންމެ ބޮޑު އިންސްޓިޓިއުޝަން ނޫނީ ރާއްޖޭގެ އެންމެ ބޮޑު ހޮސްޕިޓަލް ދެއްތޯ. ހަމަ ވަރަށް ގިނަ ބަޔަކު އެބަ ދޭ ހިދްމަތް ހޯދަން އައިޖީއެމްއެޗް. ހަމަ އައިޖީއެމްއެޗް މިހާރު ރޭގަ، އިއްޔެ ހެނދުނުން ފެށިގެން ހަމަ މި އިންޓަގްރޭޝަން ފައްޓައިގެން ހަމަ އެބޭފުޅުން ކުރިއަށް އެބަ ގެންދަވާ. އެހެންވީމަ ދެން އަޅުގަނޑުމެންނަށް އައިޖީއެމްއެޗުގެ ވެސް ހަމަ އަންނަ ހުރިހާ ޕްރިސްކްރިޕްޝަންސްތަކެއް ވާނީ ހަމަ އީ ޕްރިސްކްރިޕްޝަނަށް. އެހެންވީމަ މި ކަންތައް ވެސް ހަމަ ހައްލުވެގެން ދާނެ ކަމަށް އަޅުގަނޑުމެން ހަމަ ގަބޫލު ކުރަނީ. އިނގޭތޯ ޒަމީރާ ފާހަގަކުރެވެންދަނީ މި އަޅުގަނޑު ހިތުން މި ބަދަލާ އެކީގަ ހަމަ އެބަޖެހޭ އާންމު ރައްޔިތުން ވެސް އަދި ޑޮކްޓަރުން ވެސް ސިއްހީ ޚިދުމަތް ދޭ ތަންތަން ވެސް ހަމަ ވަރަށް ބޮޑަށް ހޭލުންތެރިވާން. މި ޚިދުމަތް މިހާރު މި ބަދަލަށް އަމަލު ކުރަން ފެށީތޯ؟ މި ކުރިން ދެންނެވިހެން ކުރިން އޮތީ މި ލިސްޓަށް އަޅުގަނޑުމެން އަމަލު ކުރުން އޮތީ މި މަހުގެ 1 ވަނަ ދުވަހުން ފެށިގެން. އެހެން ނަމަވެސް ލިސްޓުތައް ހަމަ އަޅުގަނޑު ހީވަނީ ހިދުމަތް ދޭ ފަރާތްތަކަށް ވެސް އަދިވެސް އިތުރަށް ވަގުތު ބޭނުންވޭ މިހާ ބޮޑު ބަދަލެއް އަންނައިރުގަ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ވެސް އެބަ ވަގުތު ބޭނުންވޭ، އެޑްމިނިސްޓްރޭޓިވް ބައިވަރު ކަންތައްތައް ވެސް އެބަ ހިނގާ. އެއީ އަޅުގަނޑުމެންގެ ސިސްޓަމް އޮޓޮމޭޓް ވެފަ ކުރުމަކީ ވެސް އަޅުގަނޑުމެންގެ އަވަހަށް އާންމުންނަށް ހިދުމަތް ދިނުމުގަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ބަލާ ކަންތައްތައް. އެހެންވީމަ އެ ކަންކަމަށް ވެސް ވަރަށް ވަގުތު ބޭނުންވޭ. އެހެންވީމަ އަޅުގަނޑުމެން އިތުރު 15 ދުވަސް އަނެއްކާވެސް ދެވިފަ މީނދީ. އެހެންވީމަ އެ ހަމަ މި މަހު 15ގަ އަލުން ފެށޭ ގޮތަށް މިއޮތީ މި އަލުން އަނެއްކާވެސް އިތުރު މުއްދަތެއް ދެވިފަ މިއޮތީ. އެހެންވީމަ މި މަހު 15ން ފެށިގެން އަނެއްކާވެސް ހަމަ އޭޑީއެލްއަށް ބަދަލުވާ ގޮތަށް މިއޮތީ މިހާރު ލަސްކުރެވިފަ. އިނގޭތޯ ފާހަގަކުރެވެންދަނީ މި އާސަންދާގެ ދަށުން ޚިދުމަތް ދޭއިރު ހަމަ ބޭހުގެ މައްސަލައެކޭ މި ހަމަ އެންމެ ގިނަ ބަޔަކު ފާހަގަކުރާ މައްސަލަ. ދެން ތި ވިދާޅުވި ވަރަށް ތަފްސީލު ގޮތަކަށް ވިދާޅުވެއްޖެ ބޭސް ލިބުމުގަ ހުރި ކަންތައްތަކާ އަދި ބޭސް ނުލިބުމަށް މެދުވެރިވާ ބައެއް ސަބަބުތައް ވެސް. އަޅުމެން އާންމު ރައްޔިތުން ނުވަތަ ބަލިވެގެން ބޭސް ނަގަން މިދާ ފަރާތްތަކަށް ގިނަ ފަހަރަކަށް މި ހަގީގަތުގަ މި ވަނީ ކިހިނެއްކަމެއް އެހާ ބޮޑަކަށް ނޭނގެ. ބޭސް ސިޓީ ލިޔެ ދެއްވީމަ ބޭސް ސިޓީ ހިފައިގެން އާސަންދަ ޚިދުމަތް ލިބޭ ކޮންމެސް ތަނަކަށް މިދަނީ ބޭސް ނަގަން. ދިޔާމަ އެތަނުން އެބަ ވިދާޅުވޭ މިވެނި މިހިރަ ބޭސްތަކެއް ނުލިބޭނެ. މީގެ މި އެންމެ ދެ ބޭހެއް ލިބޭނީ އާސަންދާގެ ދަށުން. ދެން އެ ހާލަތު ނިޔާކޮށްފަ އޮންނަ ގޮތުން ނުވަތަ ހާލަތު މެދުވެރިވެފަ އެ ވަގުތު އޮންނަ ގޮތުން އެ ކިހިނެއް ވީ ކަމެއްތޯ އޮޅުން ފިލުވާ އެކަންތައް ބެލުމަކަށް މާ ގިނަ ވަގުތެއް ނޯވޭ. ދެން މި ޖެހެނީ ހަމަ އަތުން ޚަރަދުކޮށްފަ މި ބައިކުރަން. އޭގެ ސަބަބުން މި ބަލި މީހުން ނުވަތަ އާންމު ރައްޔިތުންގެ ތެރެއިން މި ބޭސް ނަގަން މި ދާ ފަރާތްތަކުން ގިނަ ފަހަރަށް މި ނުރުހުން ފާޅު މި ކުރެވެނީ އާސަންދައަށް. އެގޮތުގަ އާސަންދާގެ ތި ވިދާޅުވި ގޮތުން ނަމަ އާސަންދާގެ މާބޮޑު ބައެއް ނުވަތަ އާސަންދާ ހަމަޖައްސަން ޖެހޭ މާބޮޑު ހަމަޖެއްސުމެއް މީގެ ތެރެއަކު ނުވެއްނެ. އެހެންނަމަވެސް އާސަންދާގެ ދަށުން މި ބޭސް ނުލިބުނޭ މި އާންމުކޮށް ބުނެވޭ ޖުމްލައަކަށް. އެހެންކަމަށް ވާއިރު އާސަންދާއިން ކިހާވަރަކަށް މަސައްކަތް ކުރަމުންތޯ މި މައްސަލަ ހައްލު ކުރުމަށް ކަމާބެހޭ ފަރާތްތަކަށް ކިހާވަރަކަށް މަޝްވަރާ ކުރެވޭތޯ، އާންމު ރައްޔިތުން މިކަމަށް ހޭލުންތެރި ކުރުމަށް ކިހާވަރަކަށް މަސައްކަތް ކުރެވޭތޯ؟ ދެން އަޅުންމެ ހަމަ މި މައްސަލަ ދިމާވެގެން ހަމަ އަޅުން ހަމަ ކުރިން ބުނިހެން ހަމަ ވަރަށް ގިނައިން ހަމަ ޝަކުވާތައް އާދޭ މީހުންގެ ފަރާތުން. ހަމަ އަޅުންމެން އަމިއްލައަށް ބޭސް ސިޓީއެއް ނަގަން ދިޔަސް ހަމަ އެ މައްސަލަ ދިމާވެ ހަމަ އަޅުގަނޑުމެންނަށް ވެސް. އެކަމަކު މި ދެން ހަމަ އެއާއެއްކޮށް އަޅުގަނޑުމެން ހަމަ މި ރަނގަޅު ކުރަން ނޫނީ، މި އޭޑީއެލްއަށް ނޫނިއްޔާ މި ލިސްޓަށް މި އަންނަ ބަދަލަކީ ވެސް ހަމަ މީގެ ތެރެއިން ދާނެ އެއްކަންތައް. ދެން އަނެއް އަޅުގަނޑު ކުރިން ބުނިހެން ހަމަ އެ ދަތި ދިމާ މިވަނީ މިސާލަކަށް ޑޮކްޓަރުން އެއްކަލަ ބްރޭންޑް ނޭމް ޖޯ މިސާލަކަށް އަނެއް މި ޕެރަސެޓަމޯލް ނޫނިއްޔާ މި ޓެބްލެޓް ކޯޗްގެ މި ވޯލްޓަރަން މިސާލަކަށް. އިނގޭތަ؟ ވޯލްޓަރަންގެ ވެސް ހަމަ އެ ހުރެދާނެ މި އޭގެ ޖެނެރިކް ނޭމަކަށް މިނީ ޑައިކްލޯފެނިކް ސޯޑިއަމް. އިނގޭތަ؟ އެހެމަ އެ ވޯލްޓަރަން ޖެހީމަ ފާމަސީގަ ހަމަ ވޯލްޓަރަން އެ ބްރޭންޑްގެ ބޭސް ނުހުރެދާނެ. އިނގޭތަ؟ އެކަމަކު މި ޑައިކްލޯފެނިކް ސޯޑިއަމްގެ ނަމުގަ އެ ޖެނެރިކް ހަމަ އެހެން ބްރޭންޑްސްތައް ހުރެދާނެ. އެހެންމަ ޑޮކްޓަރ ވޯލްޓަރަން ޖެހީމަ ފާމަސީ މި ބުނަނީ ތި ބްރޭންޑްގެ ބޭހެއް އެތާކު ނެތޭ. އެހެން ވެއްޖެ ހަމަ އަނެއްކާވެސް ހަމަ ބަލިމީހާ އަތުން ދީފަ މި ގަންނަން ޖެހެނީ ހަމަ އެކަމަ އާސަންދައިން ހަމަ ލިބޭ ބޭހެއް. އެހެމަ އާސަންދައިން ޒަމީރާ ވިދާޅުވިހެން އާސަންދައިން މި ދޫ ނުކުރާ ބޭސްތައް ތެރޭގަ ހަމަ ވަރަށް މަދު ބޭހެއް ހުންނާނެ. މިސާލަކަށް އާސަންދަޔަކުންނެއް ފާމަސީތަކުންނެއް ނުލިބޭނެ ހޮސްޕިޓަލްގަ ބޭނުންކުރާ ބޭސްތަކެއް. މި ޑައިޒިޕާމް ނޫނިއްޔާ، މި ހޭނައްތާއިރު މި ބޭނުންކުރާ ބޭސްތައް ނޫނިއްޔާ، އެގޮތަށް އޮވޭ ބޮޑު ލިސްޓެއް ހަމައެކަނި ހޮސްޕިޓަލް ތަކުގަ ބޭނުންކުރެވޭ ބޭސްތައް. އެ ބޭސްތަކެއް ނުހުންނާނެ ފާމަސީތަކަކުންނެއް ލިބޭކަށެއް. އެހެމަ އަޅުގަނޑުމެންގެ ލިސްޓަކު ވެސް ނުހުންނާނެ އެ ބޭސްތަކެއް ލާފަކައެއް. ދެން އަނެއް އޭގެ އިތުރުން މި ބައްޔާ ގުޅިގެން މި ބޭސްތައް ނުލިބޭ. މިސާލަކަށް އަޅުގަނޑުމެން ބަލާނީ ޕްރިސްކްރިޕްޝަންގަ ނޫނީ ބޭސް ސިޓީގަ އިންނަނީ ކޮން ބައްޔަކަށްތޯ ޑޮކްޓަރ ފަރުވާ ދެއްވާފަ. ދެން އަޅުގަނޑުމެންގެ ހުންނާނެ ހަމަ ދެތިން އަނެއް ބައްޔެއް. މިސާލަކަށް ގުގުރި ދެމުން އަޅުގަނޑުމެންނެއް އަނެއް އާސަންދައިގެ ދަށަކުންނެއް އޭގެ ހިދުމަތެއް ނުދޭނެ. މި އަނެއް މި ދަތްޕިލާގެ މި ރީތިވުމަށް މި ކުރާ އެއްވެސް ކަހަލަ ކަމެއް އަޅުގަނޑުމެން އާސަންދައިގެ ދަށަކުން ނުކުރާނެ. މި އަނެއް ބޮޑެތި މީހުންނަށް މިދޭ މަލްޓިވިޓަމިންސްތައް، މިސާލަކަށް މި ބަރުދަން އިތުރު ކުރަން ނޫނީ ބަރުދަން ލުއި ކުރަން ވަރަށް ގިނަ ބާވަތްތަކެއްގެ އަނެއް މަލްޓިވިޓަމިންސްތަކެއް އެބަހުރި މިހާރު ރާއްޖޭގެ މާކެޓްގަ. އެހެމަ އެކަހަލަ އެއްވެސް މަލްޓިވިޓަމިންއެއް އާސަންދައިގެ ދަށަކުންނެއް ނުލިބޭނެ. އެހެމަ މީޗީތައް ފިޔަވާ ފަރުވާ، ބައްޔަކަށް ފަރުވާ ދިނުމަށް ހަމަ ބޭނުންވާ ހުރިހާ ބޭސްތަކެއްހެން އަޅުގަނޑުމެން އާސަންދައިގެ ދަށުން ކަވަރ ކުރަން ލިބޭނެ. ހަމަ އެންމެ ބޮޑު މައްސަލައަކީ މި ބްރޭންޑް ނޭމް ލިޔުއްވާތީ އެ ބްރޭންޑެއް ހަމަ އެ ފާމަސީގަ ނެތިއްޔާ ނޫނީ އެ ބޭފުޅުން އަޅުގަނޑުމެންނާއެކު ހެދިފައި އިން ކޮންޓްރެކްޓްގަ އެ ބްރޭންޑް ނެތިއްޔާ އެ މީހުންނަކަށް އެ ބްރޭންޑެއް ދުލެއް ނުކުރެވޭނެ. ނޫނިއްޔާ ހަމަ ބްރޭންޑް އިނަސް ވެސް އަގު މިބުނިހެން އެމީހުންނަށް ދެވަނަ ފަހަރަށް ގަންނަން އިރު މި ލިބެނީ އެމީހުން އަގު ބޮޑުކޮށް. އެހެން ކޮންމެ ގޮތެއް ލޮސްއެއްގަ އެމީހުންނަށް ވެސް އެއްޗެއް ނުވިއްކާނެ. ދެއްތޯ؟ ހަމަ އަގުގެ ތަފާތު އައިމަ ހަމަ އެމީހުން އެއްޗެހި އަނެއްކާވެސް ނުވިއްކަނީ އާސަންދައިގެ ދަށުން. ދެން އަޅުގަނޑުމެން ހަމަ މަސައްކަތް ކުރަން އެބަ ގެންދަން އާސަންދައިގެ އަނެއް އަގުތަކެއް ވެސް ހަމަ ހެދޭތޯ. އަޅުގަނޑުމެން ހަމަ މިހާރު ހަމަ ވަރަށް ބޮޑަށް އޭތި ހަމަ ސަރުކާރާ އެއްކޮށް ހަމަ މަޝްވަރާ ކުރަމުން މި ގެންދަނީ އާސަންދައިގެ މި އަގުތަކެއް ހެދޭތޯ ބަލަން ބޭހަށް. އޭރުން ހަމަ މި އާސަންދަ އެމްޕެނަލް ކުރަން ބޭނުން ވެއްޖެ ހަމަ އާސަންދައިގެ އަގުތަކަށް ދެން ބޭސްތައް ދޫކުރަން ޖެހޭނެ. ހަމަ ބަލިމީހާ އަތުން ވެސް އެއްޗެއް މިހާރު ހަމަ އަޅުގަނޑު އެނގޭ ހަމަ ބަލިމީހާ އަތުން އައުޓް އޮފް ޕޮކެޓްގަ ހަމަ ވަރަށް ބޮޑު އެއްޗެއް ހަމަ ދައްކަން ޖެހޭކަން. ދެން މި ލިސްޓު ހެދިގެން އައިމަ މި ހަމަ މި ކޮމަން ލިސްޓެއް އިންނާނެ ހުރިހާ ތަނެއްގަވެސް. ދެން އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް ބާރު އަޅާނަން މި އެސެންޝަލް ޑްރަގްސް މި ކިޔާ ބޭސްތައް. މިސާލަކަށް މި ކޮންމެހެން ވެސް ހަމަ ކޮންމެ ބައްޔަކަށް ވެސް ހުރޭ ހަމަ ވަކި ބޭސްތަކެއް ކޮންމެހެން ވެސް ހުންނަން ޖެހޭ ރާއްޖޭގަ މިސާލަކަށް އެވޭލަބަލް ވާން ޖެހޭ. ހަމަ އޭގެ އުޅޭ ގާތްގަނޑަކަށް 300އެއްހާ ބޭސް އެޕްރޫވްޑް ޑްރަގް ލިސްޓް ތެރޭގައި ވެސް ހުންނަނީ. ހަމަ އެ ބޭސްތައް ކޮންމެހެން ވެސް ފާމަސީތަކުގަ ބަހައްޓަން. ހަމަ އެސެންޝަލް ބޭހެއް ނުލިބިގެން އުޅެގެން ނުވާނެ އަޅުގަނޑުމެންނަށް މިގޮތަށް މި ބަދަލުތައް ގެނެވުނީމަ. ހަމަ ދެން އޭގެ އިތުރުން ހަމަ މި ބްރޭންޑްސްތައް ދެން ހުންނާނެ. ދެން އައިޖީއެމްއެޗް އިންޓަގްރޭޓް ވީމަ އަޅުގަނޑުމެން ހަމަ މި ބަލަނީ މި އަޅުގަނޑުމެންގެ މި މައްސަލަތަކަށް ވަރަށް ބޮޑު ހައްލެއް ލިބިގެން ދާނެ. އައިޖީއެމްއެޗުން ވަރަށް ބައިވަރު ޕްރިސްކްރިޕްޝަންސްތަކެއް އެބަ ދޫކުރޭ ކޮންމެ ދުވަހަކުވެސް. ހަމަ އެ ހުރިހާ އެއްޗެއްސެއް އަޅުގަނޑުމެންގެ ލިސްޓުން އަޅުގަނޑުމެންގެ ޕޯޓަލް ތެރެއިން ދާކަމަށް ވަންޏާ ހަމަ އެޕްރޫވްޑް ޑްރަގް ލިސްޓުގަ ހުރި ބޭސްތައް ލިބޭނެ. ހަމަ އެ ބޭސްތައް ހަމަ ފާމަސީތަކުގަ ލިބެން ހުންނާނެ ކަމަށް އަޅުގަނޑުމެން ހަމަ މި ގަބޫލު ކުރަނީ. ދެން އަޅުގަނޑު އިތުރުކޮށްލާނެ އަޅުގަނޑުމެން މިސާލަކަށް އެ ބަލިމީހާ އަމިއްލަ ލާރި ދައްކާ ބޭހެއް ގަތުމަށްފަހު އާސަންދައިން އަލަކުންނެއް އޭގެ ފައިސާ އަނބުރާ ދެވޭ ގޮތެއް އުސޫލެއް ނޯންނާނެ. ދެން އެހެންވީމަ އޮޅުން ފިލުވާލަން ބޭނުމިއްޔާ އަޅުގަނޑުމެންގެ 1400 ގުޅުވާލައްވާފަ އެ ވަގުތުން އޮޅުން ފިލުވާލައްވަން މި ޖެހެނީ. އަމިއްލަ ފައިސާ ދެއްކުމަށްފަހު އަނބުރާ އަޅުގަނޑުމެންނަކަށް ފައިސާ ދައްކާ އުސޫލެއް ނޯންނާނެ. ދެން އެ މައްސަލަ ދިމާ މިވަނީ ކުރިން ޒީނީ ވިދާޅުވިހެން އަޅުގަނޑުމެންގެ ކޮންމެ ފާމަސީއަކާ ވަކި ލިސްޓެއް މި އިންނަނީ. އެ ފާމަސީއެއްގެ ވަގުތު ވިއްކަން ހުރި ބޭހެއް މި އިންނަނީ އެއްބަސްވެވިފަ. އެހެންވީމަ އެއް ފާމަސީއަކުން އަޅުގަނޑުމެންނާ އެއްބަސްވެފި ބޭހެއް އަނެއް ފާމަސީއަކާ އެބޭފުޅުން އެދޭ ބޭހެއް އަޅުގަނޑުމެން އެއްބަސްވަނީ. އެގްރީމެންޓަށް މި ލެވެނީ. އެހެންވީމަ އެބޭފުޅާ އެ ފާމަސީގެ ފަހަރެއްގަ ނުހުރެ ހިނގައިދާނެ. އެކަމަ އަނެއް ފާމަސީ އަޅުގަނޑުމެންނާ އެއްބަސްވެފަ އިނދާނެ ހަމަ އެ ބޭސް. އެހެންވީމަ އެކަހަލަ ތަފާތަކުން ބޭސް މި ނުލިބުމުގެ މައްސަލަ ބައެއް ފަހަރަށް ދިމާވޭ އެބަ. ދެން އަނެއްކާ އަޅުގަނޑުމެންގެ ލިސްޓަކީ ބަދަލު ނުވާނެ ލިސްޓެއް ނޫން. އަޅުގަނޑުމެން ހަމަ މިސާލަކަށް ފާމަސީއަކުން ބޭސްތަކެއް އިތުރުކުރަން އަޅުގަނޑުމެންނަށް އެދެފިއްޔާ ހަމަ ލިސްޓަށް އިތުރު ކޮށްދެމުން ދަން. ދެން އަޅުގަނޑު ނުބުނާނަން މި އޭގެ އަނެއް މައްސަލަތަކެއް ބައެއްފަހަރު ހަމަ ދިމާވޭ، ބައެއްކަހަލަ މައްސަލަތަކާ ހުރެ ހަމަ ލަސްވެގެން ވެސް ދޭ އިތުރު ކޮށްދިނުން. އެކަމު ހަމަ އަޅުގަނޑުމެންގެ ހަމަ މަސައްކަތުން ހުންނަ ގޮތުން ވީހާވެސް އަވަހަކަށް ހަމަ އިތުރު ކުރަން އެދޭ ބޭސްތަކެއް އިތުރު ކޮށްދޭ. އެކަމު އަޅުގަނޑުމެން މިހާރު މި އިތުރު ކޮށްދެނީ ހަމައެކަނި އެޕްރޫވްޑް ޑްރަގް ލިސްޓުގަ ރެޖިސްޓަރ ވެފަ ހުންނަ ބްރޭންޑްސްތައް އެކަނި. ދެން އޭގެ އިތުރުން މިސާލަކަށް އަނެއް މި ލިސްޓު ހެދިގެން ދިޔައިމަ އަސްލުގަ މި ފާމަސީތަކުން ނުޖެހޭނެ ދެން އަޅުގަނޑުމެންނަކަށް އަނެއް ލިސްޓެއް ފޮނުވާކަށް އިތުރު ކުރާކަށް. އެކަމް މި އެމްއެފްޑީއޭގަ ހަމަ މި ލިސްޓު އަންނަ ކޮންމެ ބަދަލެއް އަޅުގަނޑުމެންގެ ޕޯޓަލް ތެރެއިން އޮޓޮމެޓިކަލީ ހަމަ ބަދަލު ވެގެން ދާނެ. މިސާލަކަށް މި ކޮންމެ މަހަކުން ކަހަލަ ގޮތަކަށް މި އެމްއެފްޑީއޭއިން އެ ލިސްޓަށް އިތުރު ކުރާނެ ބޭސް، އަލަށް ރެޖިސްޓަރވާ ހުރިހާ ބޭސްތައް ލިސްޓަށް ލަމުން ގެންދާނެ. ހަމަ ލިސްޓަށް ލާއިރަށް އެ ލިސްޓަށް އޮޓޮމެޓިކަލީ އާސަންދަ ކަވަރ ކުރާ ނޫނީ އާސަންދަ ލިބޭ ބޭހެއް ވެއްޖެ އަޅުގަނޑުމެންގެ ލިސްޓަށް ވެސް ހަމަ އިތުރު ވަމުން ދާނެ. އެހެންތޯ، މިހާރު އާސަންދަ ފުޅާވެގެން ދާއިރު، އަޅުމެންނަށް މިހާރު މި ފާހަގަކުރެވިގެން ދަނީ ހުސްނުވާ އާސަންދައިގެ ނަމުގަ ވަރަށް ބޮޑެތި ބަދަބަޖެސް ފަރުވާ ދެވޭ ނިޒާމެއްގެ ގޮތުގަ މި ނިޒާމު ތަރައްގީވެގެން ދާތަން. މިހެން ދާއިރު، އަތޮޅު ތެރޭގަ ސިއްހީ ޚިދުމަތްތައް ވެސް މިދަނީ ފުޅާވެގެން، ސީ އެމްބިއުލާންސާ ދެން އަތޮޅު ތެރޭގެ ސިއްހީ މަރުކަޒުތަކާ ހޮސްޕިޓަލްތައް ވެސް ހަމަ ތަރައްގީ ކުރުމަށް ސަރުކާރުން މަސައްކަތް ކުރަމުންދަނީ. މިހެން ދާއިރު ކުއްލި ހާލަތްތަކުގަ، ބައެއްކަހަލަ އެމަޖެންސީތަކުގަ، މާލެ މި ނުވަތަ ރާއްޖޭން ބޭރަށް ވެސް އެބަ ގެންދަން ޖެހޭ. ކިހިނެއްތޯ މިފަދަ ހާލަތްތަކުގަ އާސަންދައިގެ ޚިދުމަތް ހޯދުން މި އޮންނަނީ؟ މި ހުސްނުވާ އާސަންދަ ތައާރަފްވެގެން މިދިޔައީ މިއަހަރުގެ ފެބްރުއަރީ މަހުން ފެށިގެން ދެއްތޯ. ދެން އޭގެ ކުރިން އާސަންދައިގެ ދަށުން މި ރާއްޖޭގަ ނުލިބޭ ހިދުމަތްތަކެއް ވެއްޖެ ހަމަ މިހާރުވެސް ހަމަ އާސަންދައިގެ ދަށުން ބޭރަށް ފޮނުވަމުން ގެންދަނީ. ދެން އަޅުގަނޑުމެންނާ އެއްކޮށް އެމްޕެނަލް ވެފަ މި ހުންނަނީ އަދި އިންޑިއާޔާ ސްރީލަންކާޔާ. ދެން އިންޑިއާގެ ހަމަ މި ޓްރިވެންޑްރަމް، ކޮޗިން، އަނެއް ބެންގަލޯ، ދެން މެޑްރާސް ވެސް އަޅުގަނޑުމެން ބައެއް ކަހަލަ ހާލަތްތަކުގަ އެބަ ފޮނުވަން. މި އެކަމަކު، މިތަންތަނަށް އަޅުގަނޑުމެން މި ފޮނުވަނީ. ދެން ރާއްޖޭން ބޭރަށް ފޮނުވާއިރު އަޅުގަނޑުމެން ވެސް ހަމަ ހުރޭ އުސޫލުތަކެއް ހެދިފަ. އޭރުގަ ހުސްނުވާ އާސަންދައިގެ ކުރިން އަޅުގަނޑުމެން ހަމަ ބަލިމީހަކަށް އެކަނި އަނެއް މި ޓިކެޓް ދެމުން ގެންދިޔަ. އެހީތެރިޔާގެ ޓިކެޓް އެދުނީމަ އޭރުގެ އެންސްޕާއިން ދޫކުރަމުން ގެންދޭ. އެކަމް މި ހުސްނުވާ އާސަންދަ އައިސްގެން މި ހުރިހާ ހިދުމަތްތައް އެއްފުރާޅެއްގެ ދޮށަށް ގެނުމުގެ މަގްސަދުގަ މިހާރު އާސަންދައިން ހަމަ އެހީތެރިޔާގެ ޓިކެޓާ ހުރިހާ އެއްޗެސް ދޫކުރަމުން ގޮއްސަ އައިސް ގޮއްސަ ހުރީ. ދެން އެކަމަކު އަޅުގަނޑުމެންގެ މި ރާއްޖޭން ބޭރަށް ދާ ބަލިމީހުންނަށާ އެހީތެރިންގެ ޓިކެޓަށް މިދިޔަ އޯގަސްޓް މަހުގެ 12ން ފެށިގެން ވަނީ އަނެއްކާވެސް ބަދަލުތަކެއް ގެނެވިފަ. ދެން އެ ބަދަލުތައް މިސާލަކަށް މިހާރު ހަމަޖެހިފަ އޮތްގޮތުން މި ބަލިމީހަކަށް ދޭނީ އަހަރަކު ހަތަރު ޓިކެޓު. ދެން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް މި ދިރާސާތަކެއް ކޮށްފަ މި ވޭތުވެ ދިޔަ މިސާލަކަށް ޖޫން މަހާ ހިސާބަށް ހަމަ ކުރެވިފަ ހުރި ދަތުރުތަކާ ހަރަދުތަކާ ހަމަ ހުރިހާ އެއްޗެހި ބަލާފަ މި ކޮން ކަހަލަ ބަލިމީހުންނެއްތޯ އެންމެ ގިނައިން ރާއްޖޭން ބޭރަށް ގޮއްސަ ހުރީ ހުރިހާ އެއްޗެހި ބަލާފަ މިގޮތަށް ނިންމީ. ދެން އަޅުގަނޑުމެންނަށް އެނގިފަ އޮތްގޮތަކަށް މި އަނެއް އެންމެ ގިނައިން ދާން މި ޖެހެނީ މި ކެންސަރ ބޭސް، ކެންސަރ ބައްޔަށް ވަނީ ފަރުވާ ނަގާ މި އެބޭފުޅުން އެބަދޭ ކޮންމެ 3 މަހުން 3 މަހުން އެކަލަ ސައިކަލް، ކީމޯތެރަޕީ ސައިކަލްގެ ބޭސްތައް ނަގަން. އެމަ އަހަރަކަށް ހަތަރު ޓިކެޓް ބޮޑަށް ނިންމާފަ މީނދީ އެގޮތަށް ބަލާފަ. ކީމޯތެރަޕީ ހަދަން ދާ މީހަކަށް އަހަރަކު ހަތަރު ފަހަރު ދެވޭ ގޮތަށް. ދެން އެހީތެރިޔާގެ ޓިކެޓް މިހާރު ހަމަޖެހިފަ އޮތްގޮތުން އަޅުގަނޑުމެން މި ދެނީ ހަމައެކަނި، އަނެއް ބަލިމީހަކާ އެއްކޮށް ފުރަތަމަ ފަހަރަށް އެހީތެރިޔާ ދާއިރު އެ ޓިކެޓް މި ދެނީ އެހީތެރިޔާއަށް. ދެން އޭގެ އިތުރުން މި 18 އަހަރު ނުފުރޭ ކުޑަކުއްޖަކާ އެއްކޮށް އެހީތެރިޔާ ދަންޏާ އަޅުގަނޑުމެން އަހަރަކު ހަތަރު ޓިކެޓު ދޭނަން. މި 65 އަހަރުން މަތީގެ ބޮޑު މީހަކާ އެއްކޮށް ދާ އެހީތެރި ވެއްޖާ އެހީތެރިޔާގެ ހަތަރު ޓިކެޓް ލިބޭނެ. މި ސްޓްރެޗާއެއްގަ ބަލިމީހާ ގެންދާ ކަމުގަ ވަންޏާ ހަމަ ހަތަރު ފަހަރު ލިބޭނެ. ދެން އޭގެ އިތުރުން ނުކުޅެދުންތެރިކަން ހުރި ކުއްޖެއް ގޮވައިގެން ދަތުރުކުރާ އެހީތެރި ވެއްޖާ ހަމަ އަހަރަކު ހަތަރު ޓިކެޓް ލިބޭ ގޮތަށް މި އިންނަނީ. ދެން އެއީ މިހާރު މި ހުސްނުވާ އާސަންދަ އައިސްގެން އައި އެންމެ ބޮޑު ބަދަލަކީ މި. ދެން އަޅުގަނޑުމެންނަށް މި އުސޫލު ހަމަ މި އަނެއް ތަންފީޒު ކުރެވުނީ މި އޯގަސްޓް މަހުގެ 12ން ފެށިގެން މި ފައްޓައިގެން މި އުޅެނީ. ދެން އޭގެ އިތުރުން ހަމަ ކުރިން އެންސްޕާއިން ކުރަމުން ގެންދިޔަ ވަރަށް ގިނަ ކަންތައްތަކެއް އަނެއް މިހާރު އާސަންދައިގެ ދަށުން މި ކުރަނީ. މިސާލަކަށް އަނެއް ކިޑްނީ ޓްރާންސްޕްލާންޓް ނޫނީ އެހެނިހެން ގުނަވަންތައް ހަމަ މި ބަދަލު ކުރުމުގެ ހަމަ 100% ކަވަރޭޖް އަޅުގަނޑުމެން އާސަންދައިގެ ތެރެއިން މި ގެންދަނީ. އެކަމަކު އެޑްމިނިސްޓްރޭޓިވްލީ އަޅުގަނޑުމެންނަށް އެންސްޕާޔާ ހަމަ އަނެއް އުސޫލުތަކެއް ހަމަޖެހިގެން މި ގެންދަނީ. ބަލިމީހާޔަށް އާސަންދައިގެ ދަށުން ހަމަ އެ ހުރިހާ ހިދުމަތްތައް ލިބޭ ގޮތަށް އިންނާނެ. ދެން އަޅުގަނޑުމެން އަނެއް ބެންގަލޫރުގެ ގްލޯބަލް ހޮސްޕިޓަލާ އެއްކޮށް މިހާރު ރެޖިސްޓްރީ ވެފަ ހުސްއެކަނި ހަމަ އަދި މި ފޮނުވަނީ ހަމަ މި ކިޑްނީ ޓްރާންސްޕްލާންޓް އެއްޗިއްސަށް. މިހާރު ގާތްގަނޑަކަށް އަށް ވަރަކަށް ބަލިމީހުންގެ ކިޑްނީ ޓްރާންސްޕްލާންޓް ވެސް ކޮށްފި. މި އުސޫލު އެއީ ފެބްރުއަރީގަ ހުސްނުވާ އާސަންދަ އައި ފަހުން އަނެއް ކޮށްފި މިހާރު. ހަމަ އޭގެ އިތުރުން ހަމަ ލިވަރ ޓްރާންސްޕްލާންޓް ވެސް އަޅުގަނޑުމެން އެބަ ކޮށްދެން. މިހާރު ހަމަ މި ވޯކަލް ކޯޑް މި ނޫނީ އަޑު ދެއްތޯ މި ވޯކަލް ކޯޑް ޓްރާންސްޕްލާންޓް ކުރަން ވެސް މީހަކު ހަމަ އެބަ މަސައްކަތް ކުރަމުން ގެންދަން. ދެން އެހެންވީމަ އެ ޓްރާންސްޕްލާންޓްސް ދެން އަޅުގަނޑު ބޮޑަށް މި ގެންދަނީ ގްލޯބަލް ހޮސްޕިޓަލްއަށް އަނެއް އެމްޕެނަލް ވެގެން. ދެން އަޅުގަނޑުމެން މިހާރު އަޅުގަނޑުމެންނާ އެއްކޮށް އެއްބަސްވާ ނޫނީ އެމްޕެނަލްވާ ހުރިހާ ހޮސްޕިޓަލަކަށް ވެސް އަޅުގަނޑުމެން މި އެއްބަސްވެފަ ހުންނާނެ ޕެކޭޖް ޕްރައިސްތަކަކަށް. އަސްލުގަ ކޮންމެ ޕްރޮސީޖަރަކަށް އެމީހުން ޖެހޭނެ އަޅުގަނޑުމެންނާއެކު ޕެކޭޖް ރޭޓެއް އެއްބަސްވާ. މިސާލަކަށް މި ޓްރާންސްޕްލާންޓަކަށް މި 16,000 ޑޮލަރސް ނޫނިއްޔާ 15,000 ޑޮލަރ. އެގޮތަށް އެއްބަސްވެފަ ހަމަ މި އެމްޕެނަލް ވެފަ ހުރި ތަންތަނަށް ހަމަ އެންމެ އަގުހެޔޮކޮށް އަޅުގަނޑު ޕެކޭޖް ދީފަ ހުރި ތަންތަނަށް އަޅުގަނޑުމެން ފޮނުވަނީ. ދެން އަނެއް މި އޭގެ އިތުރުން އަޅުގަނޑުމެން މިހާރު އަނެއް ކޮކްލިއަ އިމްޕްލާންޓް އަޑު ނީވޭ ކުދިންނަށް މި އެއްކަލަ ކަންފަތުގެ ތެރެއަށް ލައްވާ މި އަނެއް ކޮކްލިއަ ނޫނިއްޔާ އަޑު އިވޭ އެ އޯގަން އެ ގުނަ، އަނެއް މަސްނޫއީ އާލާތެއް ކަހަލަ ގޮތަކަށް އިންނަ އެ އިމްޕްލާންޓް އަޅުގަނޑުމެން ހަމަ މުޅި ޕްރޮސީޖާ އެއްކޮށް އެބަ ހަމަ އަނެއް އާސަންދައިގެ ދަށުން ހަމަޖައްސަދެން. އެއީ އެކަމަކު އަހަރަކު އެއްކަންފަތަށް އަދި އަޅުގަނޑުމެން މި ލައްވާދެން. މި އަހަރު އެއްކަންފަތަށް ލައްވާފަ، ދެން މި އަންނަ އަހަރު އަނެއްކާ އަނެއް ކަންފަތަށް ލައްވާ. އެކަހަލަ ގޮތަކަށް މި ގެންދަނީ. ދެން އަނެއް އޭގެ އިތުރުން ވެސް މި ބައެއް ކަހަލަ މަސްނޫއީ އާލާތްތައް މިސާލަކަށް ކަކުލު ހުޅު ނޫނިއްޔާ އަނެއް މައިބަދައިގެ ހުޅެއް އަނެއް އެއްބަދަ ކަހަލަ އެއްޗެއް ނޫނިއްޔާ މި ކިޔާ އަނެއް ހިޕް ރިޕްލޭސްމަންޓް ދެއްތޯ މި އުނަގަނޑު މައްޗާ އެއްކޮށް މި އެ ހުރިހާ އެއްޗެއްސަށް މިހާރު އާސަންދައިގެ ދަށުން ލިބޭ ގޮތަށް އޮންނާނެ. ކުރިންނެއް އަޅުގަނޑުމެންނެއް މިބުނާ އަނެއް މި ނީ ޖޮއިންޓް ނޫނީ އާޓިފިޝަލް ނީ ނޫނީ އެ މަސްނޫއީ އާލާތެއް އަނެއް އާސަންދައިގެ ދަށުން ނުލިބޭނެ. ކަމެއް ހުސްނުވާ އާސަންދަ އައިސްގެން މިހާރު އެ ބައިތައް ވެސް އާސަންދައިގެ ދަށުން ގެންދާނެ. ދެން އެކަމަކު އަޅުގަނޑުމެންނާ އެއްކޮށް ރާއްޖެއަށް އެކަހަލަ އެއްޗެހި އެތެރެކޮށް ވިއްކާ ހަދާ ތިން ފަރާތެއް ވާނީ މިހާރު އަޅުގަނޑުމެންނާ އެއްކޮށް ރަޖިސްޓްރީ ވެފަ. ދެން އުސޫލުތަކެއް ކަނޑައެޅިފަ ހުންނާނެ ކިހިނެއްކަން ބަލިމީހާ ހަދަން ޖެހޭނީ ނޫނިއްޔާ މި އެއްޗިތައް ވިއްކާ ފަރާތުން ކިހިނެއްކަން އަމަލު ކުރަން ޖެހޭނީ. މިސާލަކަށް ޑޮކްޓަރު ލިޔެދެއްވާނެ އަނެއް ބޭސް ސިޓީގަ އޭނަގެ އަނެއް ނީ ރިޕްލޭސްމަންޓް ނޫނީ ނީ ބަދަލު ކުރަން ނޫނީ ކަކުލު ހުޅު ބަދަލު ކުރަން ޖެހެންޏާ. ލިޔުނީމަ އޭތި ހިފައިގެން އަޅުގަނޑުމެންގެ މިބުނާ އެމްޕެނަލް ތަނަކަށް ދިޔައިމަ އެތަނުން ހަމަ ސީދާ އެ މި މަސްނޫއީ އާލާތެއް ގެންގޮސް އެ ހޮސްޕިޓަލެއްގެ އަނެއް މި ތިއޭޓަރާ ހަވާލު ކުރާ ގޮތަށް އޮންނާނެ ކޮށްފަ. ދެން އަޅުގަނޑުމެންނަށް ހަމަ އެ ހުށަހަޅަން ޖެހޭ މި ލިޔެކިޔުންތަކާ އެއްކޮށް ހުށަހަޅާނީ ބިލް. ދެން މީގެ އިތުރުން މިސާލަކަށް ހޮސްޕިޓަލުން އަމިއްލައަށް އެއްޗެހި ހޯދައިގެން ހޮސްޕިޓަލުން މެދުވެރިވެގެން އަނެއް އެ ހިދުމަތް ނެގިޔަސް އަޅުގަނޑުމެން އާސަންދައިގެ ދަށުން އެ އެއްޗެއްސެއް އަނެއް ކަވަރެއް ނުކުރާނެ. އަޅުގަނޑުމެން ހަދާފަ މިއޮތް އަނެއް އުސޫލުގެ ތެރެއިން ދާ މީހުންނަށް އެކަނި އަޅުގަނޑުމެން އެ ހިދުމަތް އާސަންދައިގެ ދަށުން ލިބޭ ގޮތަށް މިއޮތީ. ދެން އަނެއް އިމަޖެންސީ ގޮތުން އިވެކުއޭޝަންގެ އެތީގަ މި އަޅުގަނޑުމެން ހަމަ ރާއްޖޭގެ އެއްތަނުން އަނެއްތަނަށް، އެއް ހޮސްޕިޓަލުން އަނެއް ހޮސްޕިޓަލަށް ވެސް މި ބަލިމީހާގެ މި ފުރާނައަށް ގެއްލުންވާ ހާލަތެއްގަ ވެއްޖެ އަޅުގަނޑުމެން ބަލިމީހުން އެއްތަނުން އަނެއްތަނަށް ގެންގޮސްދެން އާސަންދައިގެ ދަށުން. ދެން އަނެއް ދެ ހާލަތެއް މި އޮންނަނީ. އެއް ހާލަތަކީ އަޅުގަނޑު މި ބުނިހެން ހަމަ އަނެއް ފުރާނައަށް ގެއްލުންވާ ހާލަތެއް ވެއްޖިއްޔާ ގެންގޮސްދޭ ނޫނިއްޔާ، އެ ވަގުތުން އޭނަ ފަރުވާ ނުދެވިގެން އޭނަ ދާއިމީ ނުކުޅެދުންތެރިކަމަކަށް ހިނގާ ދާނެ ހާލަތެއްގަ ވެއްޖެ އަޅުގަނޑުމެން ގެންގޮސްދޭ. ދެން އަޅުގަނޑުމެންނަށް ދިމާވެފަ އޮންނަ ހަމަ ވަރަށް ބޮޑު ގޮންޖެހުމެއް މި އިވެކުއޭޝަންގެ ކަންތައް މި އަސްލުގަ އަޅުގަނޑުމެންނަކަށް ބަލިމީހާ ނުމެ ފެންނާނެ ދެއްތޯ؟ ބަލިމީހާ ނުފެނި ހަމަ ޑޮކްޓަރު ލިޔުއްވާ މި ފޮނުވާ އަޅުގަނޑުމެން ގެންނާނެ އިވެކުއޭޝަން ފޯމެއް. އެ ފޯމުގަ ލިޔުއްވާފަ ހުންނަ އެއްޗަކަށް ބަލާފަ އަޅުގަނޑުމެންގެ ހަމަ އަނެއް މި އާސަންދައިގެ އިންނާނެ މެޑިކަލް ޕެނަލް، އެ މެޑިކަލް ޕެނަލުން އެއްޗެހި ބަލާފަ މި ބުނަނީ ބަލިމީހާ ގެންދަން ވިޔަސް ނޫނީ އެ ހާލަތަށް ފެތެންޏާ ފެތޭތޯ ނުވަތަ ނުފެތޭތޯ ވެސް މި ބުނަނީ. ދެން ހަމަ އަޅުގަނޑުމެންނަށް ލިބޭ ހަމަ ގިނަ މި މިސާލަކަށް އަޅުގަނޑުމެން މިދިޔަ ތިން އަހަރެއްގަ ހަމަ އިވެކުއޭޝަން ކޮށްފަ ނޫނީ މިއަހަރުގެ މި ހުސްނުވާ އާސަންދަ އައިސްގެން ވެސް ހަމަ އެގޮތަށް ގެންދެވިފަ ހުރި މި ކޭސަސްގެ ގާތްގަނޑަކަށް 65 ނޫނީ 70 ވަރަކަށް ޕަސެންޓަކީ ހަމަ މިބުނާ ހާލަތަށް ނުފެތޭ މީހުން. ދެން މި އަޅުގަނޑުމެންނަށް ހަމަ މި ވަރަށް ފަހުން ވެސް ދިމާވެ ހަމަ މިސާލަކަށް މި ފްލައިޓް އެއްޗެހި ޗާޓާ ކުރުވަން ވެސް އަޅުގަނޑުމެންނަށް އެބަ އާދޭ ހަމަ މި ބުނާ ޑޮކިއުމަންޓްގަ ނުބައި މައުލޫމާތު ލިޔެގެން. ދެން މިހާރު އަޅުގަނޑުމެން އާސަންދައިގެ ދަށުގަ އިންނާނެ ފްރޯޑް ޔުނިޓެއް ވެސް ހެދިފަ. އެހެންވީމަ ފްރޯޑް ޔުނިޓުން މިހާރު އެބަ ގެންދަން އެކަހަލަ އެގޮތަށް ހެދިފަ ހުންނަ އަނެއް މި އަޅުގަނޑުމެންނަށް ނުބައި މައުލޫމާތު ދީގެން ބަލިމީހާ އެއްތަނުން އަނެއްތަނަށް ގެންގޮސް ހުންނަ އަނެއް ކޭސަސްތައް ނަގައިގެން. މިސާލަކަށް ހަމަ އަޅުގަނޑުމެން މިހާރު ޑޮކްޓަރުންނަށް ވެސް ފިޔަވަޅު އަޅަން އަޅުގަނޑުމެންނަށް ހަމަ އެ ބާރު އޮތީ މިހާރު މިނިސްޓްރީން ދެއްވާ. މިސާލަކަށް ޑޮކްޓަރުން އަޅުގަނޑުމެން ސަސްޕެންޑް ވެސް ކުރެވޭނެ. އާސަންދައިގެ މި އާސަންދައަކީ ހަމަ މި ޕަބްލިކް މަނީ ދެއްތޯ ފައިސާ. މި ފައިސާ އެ ފްރޯޑެއް ހަދައިގެން ބޭނުންކުރާ މީހުން ނޫނީ އެ ފްރޯޑަކަށް އެ މަގުފަހި ކޮށްދިން ޑޮކްޓަރ މިސާލަކަށް ޑޮކްޓަރ ނޫނީ ފާމަސީއަކުން ފާމަސިސްޓް އެގޮތަށް މި އިންނަ ގޮތަށް އިން އުސޫލާ ހިލާފަށް މި ބޭސް ދޫކުރި. އެގޮތަށް ޑޮކްޓަރުންނަށް ވެސް ހަމަ އަޅުގަނޑުމެން މިހާރު ކުރިން ވެސް ހުންނާނެ ހަމަ ސަސްޕެންޑް ވެސް ކޮށްފަ. ނޫނީ ހެލްތް ސެންޓަރެއްގެ ވެސް މި ނޫނީ ފާމަސީ ތަންތަން ވެސް އަޅުގަނޑުމެން އާސަންދައިގެ ދަށުން ހަމަ ސަސްޕެންޑް ކުރާ ހަމަ އުސޫލެއް އެކަހަލަ ގޮތެއް ހަދަމުން މިހާރު މި ގެންދަނީ. ހަމަ މި އެއީ އަޅުގަނޑުމެން ހަމަ ދިމާވެފަ އޮންނަ ވަރަށް ބޮޑު ގޮންޖެހުމެއް. ބަލިމީހާ ނުފެނި މި އަންނަނީ. ދެން އަޅުގަނޑުމެން މިސާލަކަށް އަޅުގަނޑުމެންނަށް ލިބޭ ފޯމުގަ އަނެއް އެ ނުބައި މައުލޫމާތެއްކަން އެނގިގެން މި ބުނާ ހާލަތްތަކަށް ނުފެތޭ ކަމަށް ވަންޏާ ހަމަ އަޅުގަނޑުމެންނަކަށް އެ ބަލިމީހުން ނުގެނެވޭނެ. އިވެކުއޭޝަންއަކީ މި ބުނާ ދެ ހާލަތަށް އެކަނި އޮންނަ އެއްޗެއް. ހަމަ ގިނަ މީހުންނަށް ވާގޮތަކީ މި އަނެއް އަޅުގަނޑަށް އެނގޭ ދެން ހަމަ ކިތަންމެ ކުޑަކޮށް ބައްޔެއް ވެއްޖެއްޔާ ހަމަ އާއިލާގެ މީހުން ވެސް ހަމަ އެކަމާ ހާސްވާނެ ދޯ. ބަލިމީހާ ވެސް ހަމަ އެކަމާ ވަރަށް ހާސްވާނެ. އެކަމަސް މިކަހަލަ އިންޝުއަރެންސް ސްކީމަކުން އަނެއް މި ހެދިފަ ހުންނާނެ ބައެއް ކަހަލަ މި އުސޫލުތަކެއް މި ކޮންކަހަލަ ހާލަތެއްގަތޯ ގެންދާނީ ނުގެންދާނީ ދެއްތޯ. އެމަ މި އެ ހާލަތަށް ހަމަ ފެތެންޏާ އަޅުގަނޑުމެން ހަމަ ފްލައިޓް އެއްޗެއް ޗާޓަރ ކޮށްގެން ވެސް ހަމަ ބަލި މީހުން ހަމަ އެތަނުން އަނެއްތަނަށް ގެންގޮސް މާލެ ގެނެސްދޭން ނޫނިއްޔާ އަތޮޅު ހޮސްޕިޓަލް ހެލްތް ސެންޓަރ ވެއްޖެ ހަމަ ރީޖަނަލް ހޮސްޕިޓަލް އެތަންތަނަށް ވެސް ހަމަ އަޅުގަނޑުމެން ގެންގޮސްދޭން. އަދި އަޅުމެންގެ ޕްރޮގްރާމްގަ އަދިވެސް ހަމަ އާސަންދާގެ މަސައްކަތްތަކާ އަދި އެ އާސަންދާއާ ބެހޭ ތަފާތު މައުލޫމާތެއް ކުރިއަށް އެބަހުރި. އެހެންނަމަވެސް ކުޑަ ވަގުތުކޮޅަކަށް ފަހު އަނެއްކާވެސް ހަމަ ބައްދަލުކޮށްލާނަން. Effect, the mental energizer. And England need to find a goalkeeper from somewhere. Who's... Oh, look at that! He's only won it for them. New hero. Extraordinary. މަންމަ ބޭނުމީ އަގުހެޔޮ. ބައްޕަ ބޭނުމީ ހަކަތަ. އަހަރެން ބޭނުމީ މީރު ރަހަ. ހަކަތަ ލިބިދޭ އަގުހެޔޮ މީރު ކިރެއް. ގޯލްޑެން ބަގާ. އެންމެނަށްވެސް ކަމުދާ މީރު ކިރު. I search and I try everything. Through the optical viewfinder, I control time. Remote live view shooting pulls me closer to people. Dual pixel CMOS AF brings still pictures to life. With moving pictures, I never miss a beat. The future is here. Canon, delighting you always. ޕްރޮގްރާމް ބައްލަވާ ބޭފުޅުންނަށް ވަރަށް މަރުޙަބާ ދަންނަވަން. އަދި އަޅުމެން ހަމަ މި ދައްކަމުންދިޔަ ވާހަކައިގެ ތެރެއިން މި އިވެކުއޭޝަން ނުވަތަ މި ރައްކާތެރި، ސިއްހީ ގޮތުން ރައްކާތެރި ހިސާބަކަށް ނުވަތަ ސިއްހީ ގޮތުން ރައްކާތެރި ޚިދުމަތެއް ފޯރުކޮށްދިނުމަށްޓަކާ، މުހިއްމު ޚިދުމަތެއް ފޯރުކޮށްދިނުމަށްޓަކާ އެތަނުން އަނެއްތަނަށް މީހުން ބަދަލުކުރުމުގެ ވާހަކަ. އަޅުމެންނަށް އަތޮޅު ތެރޭގަ ރަށްތަކަށް ބަލާލާއިރު، މި އަތޮޅު ހޮސްޕިޓަލްތަކާ ސިއްހީ މަރުކަޒާ މިފަދަ ތަންތަނަށް ބަލާލާއިރު، މި އާސަންދާގެ ތެރެއިން ނޫނަސް ސިއްހީ ދާއިރާގެ ތެރޭގަ ދިމާވެފަ ވަރަށް ބޮޑު މައްސަލައެއް. މިސާލަކަށް މާބަނޑު މީހެއް ވިހެއުމަށްޓަކާ ކޮންމެހެން ވެސް ސްޕެޝަލިސްޓް ޑޮކްޓަރެއް ހުރި ސަރަހައްދަކަށް ގެންދަން އެބަ އާއިލާއިން ބޭނުން. އެހެންނަމަވެސް، ސިއްހީ ފަރާތްތަކުން ނުވަތަ ސިއްހީ ދާއިރާގެ ހަރަކާތްތެރިވާ ފަރާތްތަކުން މެޑިކަލް އޮފިސަރުން އެބަ ވިދާޅުވޭ ކޮންމެހެން ސްޕެޝަލިސްޓަކު ހުރި ތަނަކަށް ދާކަށް ނުޖެހޭ، ހަމަ ނޯމަލްކޮށް މި ވިހެއުމުގެ ކަންތައް ކުރިއަށް ގެންދެވިދާނެ. އެހެންނަމަވެސް، އާއިލާއިން ބޭނުންވެގެން ބޮޑު ކަންތައްގަނޑަކަށް މިކަން ވެ، މީޑިއާތަކަށް މި ސިއްހީ ދާއިރާގެ ސަބަބުން މި ޚިދުމަތެއް ނުލިބުނޭ މިކަހަލަ ވާހަކަތަކެއް އަޑުއިވިގެން މިދޭ. އެގޮތުން އާސަންދާގެ ދަށުން އަޅުގަނޑު ހީވަނީ ހަމަ ދެންމެ މި ފާހަގަކުރެއްވިހެން ހަމަ އެކަހަލަ މައްސަލަތަކެއް އެބަހުރި. ކިހިނެއްތޯ، ކިހާ ވަރަކަށް މި ތިބޭފުޅުން މި އާސަންދާގެ ދަށުން މީހުން އެއްތަނުން އަނެއްތަނަށް މި އުފުލުމުގަ ނުވަތަ ބަދަލުކުރަން ޖެހުމުގަ މި ކޮންކަހަލަ އުސޫލުތަކެއްތޯ އާއްމު ރައްޔިތުންނަށް ކިހާވަރަކަށް އިނގެން ޖެހޭ މައުލޫމާތެކެއްތޯ މި؟ ހަގީގަތުގަ ކުރިން ދެންނެވިހެން އަޅުމެންގެ ރާއްޖެ މި ބެހިފަ އޮތްގޮތުން މި އަޅުމެންނަށް އޮތް ވަރަށް ބޮޑު ގޮންޖެހުމެއް. ހަގީގަތުގަ އެއީ ވަރަށް ބޮޑު ހަރަދެއް ސަރުކާރުން ކުރަން ޖެހޭ ކަމެއް. މި ރާއްޖޭގެ އެއްރަށުން އަނެއްރަށަށް ބަލިމީހުން ގެންދުމަކީ ދެން އެ ދޭން ޖެހޭ ހިދުމަތެއް އެ ކޮންމެ ގޮތެއް ވިޔަސް. ދެން އަޅުންމެން ހެދިފަ މިއޮންނަ އުސޫލަކީ އެ ބަލި މީހަކު ބަލި ހުރި ހިސާބަކުން އެންމެ ކައިރިން އެ ހިދުމަތް ލިބޭ ތަނަކަށް މި އަޅުންމެން އާސަންދާގެ އުސޫލުގެ ދަށުން މި ގެންދަން ޖެހެނީ އެ ތަނަކުން އެ ހިދުމަތް ލިބޭ ކަމަށް ވާ ނަމަ. މިސާލަކަށް ހެލްތް ސެންޓަރަކުން ނުލިބޭ ހިދުމަތަކަށް އަޅުންމެން ރިފަރަލް ސިސްޓަމެއް މި އިންނަނީ. އަޅުންމެން ގެންދަން ޖެހެނީ އެންމެ ކައިރިން އޮންނަ އަތޮޅު ހޮސްޕިޓަލަކަށް. އެ ހޮސްޕިޓަލްގެ ހުންނަ ޑޮކްޓަރާ ވާހަކަ ދެކެވިގެން، ދެ ޑޮކްޓަރުން ދޭތެރޭ ވާހަކަ ދެކެވިގެން ހިދުމަތް ލިބެން ހުރިތޯ ބަލާފަ، އެ ބަލިމީހާގެ ހާލަތު ބުނެދީފަ، އެއް ރަށުން އަނެއް ރަށަށް މި ޓްރާންސްފަރ ކުރަނީ އަޅުންމެން މި ގެންގޮސްދެނީ. ދެން އެ ސިއްހީ މިސާލަކަށް އަތޮޅު ހޮސްޕިޓަލުން އެ ހިދުމަތް ނުލިބޭ ކަމަށް ވާނަމަ، ދެން އަޅުންމެން އެ އަތޮޅު، ކުރިން ދެންނެވިހެން ރީޖަނަލް ހޮސްޕިޓަލަކަށް. ދެން ރީޖަނަލް ހޮސްޕިޓަލުން ނުލިބޭ ކަމަށް ވާނަމަ މާލެއަށް. ދެން އަޅުންމެން މި ދެންނެވިޔަކަސް ހަމަ ޖެހިގެން ހުރި ހޮސްޕިޓަލްތަކަށް ބަދަލު ކުރަމުކުންނެއް ނޫން ދާނީ އިނގޭތޯ. އަޅުންމެންގެ އޭގަ ވިސްނާނެ ހަމަ ބަލިމީހާގެ އެ ފަސޭހައަށާ އަދި ދަތުރުގެ ހަމަ ކުރިން ދެންނެވި ހަރަދަށާ ހުރިހާ އެއްޗަކަށް ބަލާފަ ހަމަ ހާލިފުން ވެސް ޖެހިގެން ހުރި އަތޮޅުތަކަށް ބަދަލު ކުރަމުކުންނެއް ނޫނޭ. ހާލިފުން މިސާލަކަށް ދިއްދޫން ހިދުމަތެއް ނުލިބޭނަމަ ކުޅުދުއްފުށިން ބަލާ، ކުޅުދުއްފުށި ނުލިބިއްޖެ ވަޑަ ހަމަ މާލެ ގެނެވޭ ގޮތަށް އެކަހަލަ އުސޫލަކަށް އަޅުންމެންގެ އުސޫލު މި އިންނަނީ. ދެން އެ ކުރިން ދެންނެވިހެން އެ ފޯމް ފުރުއްވާފަ އަޅުންމެންނަށް ހަމަ 24 ގަޑިއިރު ހިދުމަތް ލިބޭ ކޯލް ސެންޓަރެއް މި ހުންނަނީ. ދެން ހަމަ 24 ގަޑިއިރު ހަމަ އޮން ކޯލްގަ ތިއްބަވާ މެޑިކަލް ޓީމެއް ވެސް އޮންނާނެ. ހަމަ އަޅުންމެންގެ ސްޕެޝަލިސްޓުންގެ ޑޮކްޓަރުންނާ އެއްޗެހި އަޅުންމެން ހަމަ ލަފާ ދެމުން ގެންދާނެ. އެގޮތުން ހަމަ އެ ޓީމުން ބަލާފަ، ގެންނަންޖެހޭ ހާލަތެއް ކަމަށް ވަންޏާމުން އެ ލިޔުމަށް ބަލާފަ އަދި އެކޮޅުގެ ޑޮކްޓަރާ ވާހަކަ ދައްކަން ޖެހޭ ކަމަށް ވަންޏާ ވާހަކަވެސް ދައްކާފަ އަޅުންމެން މި މާލެއަށް ގެންނަން ޖެހޭނެ. އެހެން ނޫނިޔާމުން ދެން އެ ގެންދަން ޖެހޭ ތަނަކަށް މި ގެންދަނީ. ދެން އަޅުންމެންގެ ސިއްހީ ނިޒާމުގެ ކަންތައްތައް އަދި ހުރި ގޮތުން ފަހަރެއްގަ ހަމަ އެ ރަށަކުން ހިދުމަތް ހަމަ ހުރިހާ ހިދުމަތްތަކެއް ލިބޭ ގޮތަކަށެއް ނޫން މި ހުންނަނީ. އެހެން ނަމަވެސް އެ ބަލިމީހާ ކުރިން ޒީނާ ވިދާޅުވިހެން އެބަ ކްރައިޓީރިއާ އެ ހިދުމަތް ލިބެން ޖެހޭ، ހަމަ އެންމެ ހަމަ ހިދުމަތް ލިބެން ޖެހޭ މީހާތޯ އެބަ ބަލަން ޖެހޭ. މިސާލަކަށް ފުރާނަ ގެއްލުން ލިބިދާނެތީވެ، އެހެން ނޫނީ ދާއިމީ ނުކުޅެދުންތެރިކަމަކަށް ގޮސްފާނެތީވެ އަޅުންމެން އެއްރަށުން އަނެއްރަށަށް މި ބަދަލު ކުރަނީ. އެހެން ނޫން ހާލަތެއްގަ އެތަނުން ލިބެން ނެތް ކުދި ކުދި ހިދުމަތްތަކަކަށެއް އެއްރަށަކުން އިމަޖެންސީކޮށް އިވެކުއޭޓް ކުރާ ގޮތަކަށް ނޫން އަޅުންމެން މި ހަމަޖެހިފަ މި އިންނަނީކީއެއް. ދެން ކުރިން މާބަނޑު މީހަކު މިސާލު ޖެއްސީމަ އަޅުން ދަންނަވާލާނަން. ދެން އެއީ ކުރިންސުރެ ވިހެއުމަކީ ކުރިންސުރެ ހަމަ ޕްލޭން ކުރެވިގެން ކުރިއަށްދާ ކަންތައްތައް. އެހެންނަމަވެސް ކަންކަން ހުންނަ ގޮތުން އަޅުން ހީވަނީ އެބޭފުޅުންވެސް ވަޑައިނުގެންނެވެނީ. އެކަމަކު ހަމަ އެވަގުތަކު އެ ތަނެއްގަ އެ ހިދުމަތް ލިބެން ނެތްކަމާ، ވިއްސެން ނެތްކަން އެ ހުރިހާ ކަންތަކެއް ކުރިންސުރެ އެނގިގެން ޕްލޭން ކުރެވިގެން އަޅުން ހީވަނީ ރައްކާތެރި ތަނަކަށް ދިއުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އަޅުންމެންގެ ހަމަ އިމަޖެންސީ އިވެކުއޭޝަން ތެރޭ މި އިންނަނީ މާބަނޑު މީހާ ވިހެއުމުގެ ތެރޭގަ ދިމާވާ ނުރައްކަލެއްގަ އެހެން ނޫނީ ކަމެއް ދިމާވެއްޖެ ނަމަ އަޅުންމެން އެއްރަށުން އަނެއް ރަށަށް ޓްރާންސްފަރ ކުރާނެ. ދެން އެ ރަށުގަ މިސާލަކަށް ކުއްލިއަކަށް ދޭންޖެހޭ ބޭހެއް ނެތުން، މިސާލަކަށް ވިހެއުމުގެ ތެރޭ ދޭންޖެހޭ ބޭހެއް ނެތުން، އެހެން ނޫނިޔާމުން ބޭނުންވާ އިކުއިޕްމަންޓެއް ނެތުން، ވިއްސަން ކޮންމެހެން ބޭނުންވާ ސާމާނު ނެތުން، އެކަހަލަ ކަމެއް ވެއްޖެޔާމު އަޅުންމެން ދިމާވެއްޖެ ނަމަ އިމަޖެންސީކޮށް އިވެކުއޭޓް ކުރާނެ. އެކަމަކު ހަމަ ވިހެއުމަކީ އަޅުންމެން އިމަޖެންސީކޮށް އިވެކުއޭޓް ކުރާނެ ކަމެއް ނޫން. އެއީ ވަރަށް ފާހަގަކޮށްލަން ބޭނުން ކަމެއް. އެއީވެސް ވަރަށް ގިނަ އަޅުންމެންނަށް އަންނަ ވަރަށް ގިނަ މައްސަލަ ދިމާވާ އެއް ކަންތައް. ދެން އަނެއް ކަމަކީ ޑޮކްޓަރުން އަޅުންމެންނަށް ފޯމް ފުރާފަ މި ފޮނުއްވަނީ. ޑޮކްޓަރުންނަކީ ވަރަށް ޕްރޮފެޝަނަލް ބައެއް. ދެން އެބޭފުޅުން ފޯމް ފުރާފަ އަޅުންމެންނަށް މި ފޮނުއްވާއިރުގަ އެބޭފުޅުން ފޮނުވި ފޯމާ ހިތްހަމަނުޖެހިގެން ބައެއް ފަހަރަށް އަޅުންމެންގެ ތެރެއިން ދެން ހުރިހާ ބޭފުޅުންނެއް ނޫން. އަޅުން ވަރަށް ފާހަގަކޮށްލަން ވަރަށް ޒިންމާދާރުކަމާއެކު މިހާރު ހަމަ ގިނަ ބޭފުޅުން އަޅުންމެން މި ހިދުމަތް ހޯދާ އަދި ވަރަށް ބަލައިގަންނަ ހިދުމަތެއްގެ ގޮތުގަވެސް މިހާރު ހަމަ ފާހަގަކުރެވޭ އަޅުންމެންނަށް ލިބޭ ކޮމެންޓްތަކަށް ބަލާއިރު. އެކަމަކުވެސް ހަމަ ބައެއް ބޭފުޅުން ހަމަ ބޭނުންފުޅުވޭ ކުރިން ޒީނާ ވިދާޅުވިހެން ހަމަ ބައްޔެއް ކިތަންމެ ކުޑަ ކަމެއްވެސް ވަރަށް ސީރިއަސް ވާނެ، އާއިލާއަކު ވަރަށް ބޮޑު ހަމަ ވަރަށް ސެންސިޓިވް އިޝޫއަކަށް ވާނެ. އެހެންވީމަ އެބޭފުޅުން ހަމަ އެބަ ބޭނުންވޭ ޑޮކްޓަރަށް ހަމަ އާދޭސްކޮށްގެން ނުވިޔާ ބިރުދައްކައިގެން ވެސް ފޯމް ފުރާފަ އަޅުންމެންނަށް އެބަހުރި. އައިސް އަޅުންމެން ވާހަކަ ދެއްކީމަސް އެކަންކަން އެނގިފައިސް އެބަހުރި އަޅުންމެން. އެހެންވީމަ، އެގޮތަށް ފޯމް އައިސް ކަމުގަ ވާނަމަވެސް، މިސާލަކަށް ވަރަށް ބޮޑު ރިސްކެއްގަ މި ތިބެނީ މިކޮޅުން އަޅުންމެން. އެއީ އަޅުންމެން ފޯމު ބަލާ މި ކުރަނީ. އެހެންވީމަ އަޅުންމެން އެ ފޯމަށް ބަލާފަ ކުރާ ކަމަށް ވަންޏާ ޑޮކްޓަރުންނަށް ބިރުދައްކައިގެން ފުރާފައި ފޯމެއް ކަމުގަ ވިޔަސް ވެސް އަޅުންމެން ބައެއް ފަހަރަށް އެބަ ޖެހޭ އިވެކުއޭޓް ކުރަން. އެހެންވީމަ ކުރިން ދެންނެވިހެން ފްރޯޑް ޔުނިޓުން އަލުން ބަލާފަ އެ އަމަލުތައް ހިންގި ބަޔަކާ ދޭތެރޭގައި ފިޔަވަޅު އެޅުމަކީ ވެސް ހަމަ ވަރަށް ކައިރި މުސްތަގުބަލެއްގަ ވެގެން ދާނެ ކަންތައްތައް. އެއީ ދެން އަޅުންމެންގެ އަނެއްހެން އުސޫލެއްގެ ގޮތުން ބަލާ ކަންތައްތަކަކީ މި ދެންނެވިހެން ހަމަ އެންމެ ކައިރި ތަނަކަށް ގެންގޮސް އެ ތަނަކުން އެ ހިދުމަތެއް ލިބެން، ގެންދިއުމުގެ ކުރިން ބަލާފަ އެތަނުން ހިދުމަތް ލިބެން ނެތްކަމަށް ވާނަމަ އަޅުންމެން މާލެ ގެނައުން އަޅުންމެންގެ އުސޫލެއް ގޮތުން މި އިންނަނީ. ދެން ހަމަ ކަނޑުމަގުންނާ ވައިގެމަގުންނާ އަޅުންމެން ހަމަ އެ ކަންތައްތައް އެބަ ހަމަޖައްސާދެން. ދެން އަޅުންމެންނަށް މިހާރު ސީ އެމްބިއުލާންސްގެ ހިދުމަތްވެސް ހަމަ އިވެކުއޭޝަންގަ މި އަޅުންމެންނަށް، އާންމުންނަށް މި ހިދުމަތްވެސް ލިބެމުން މިދަނީ. ދެން އަޅުގަނޑުމެންނާ އެއްބަސްވެފަ މީނަ، ދެން ހަމަ ބަޔަކާ އެއްކޮށް އަޅުގަނޑުމެން މި ވައިގެ މަގުން ވެސް އަޅުގަނޑުމެންގެ ހަމަ ބަލި މީހުން ހަމަ އެއްތަނުން އަނެއްތަނަށް އުފުލަމުން ގެންދަނީ. މި ދެން ކުރިން ދެންނެވިހެން ވަރަށް ބޮޑު ހަރަދެއް ހިނގާ ކަންތައްތައް މިހިރީ. މިކަމަށް ބަލާލާ އަޅުގަނޑު ފާހަގަކުރާ ހަމަ، ދެބޭފުޅުން ފާހަގަކުރެއްވި ފަދައިން، ޖިއޮގްރަފީ ގޮތުން ރާއްޖެ ބެހިފައި ގޮތުން ދުރުދުރުގަ ރަށްތައް މި ހުންނަނީ. ދެން، މޫސުން ގޯސް ދުވަސްވަރެއް ނަމަ ކަނޑުމަގުން ދަތުރުކުރުމަކީ ހަމަ ވަރަށް ބޮޑު އުނދަގުލެއް ގޮތުގަ ކުރިމަތިވެފަ މި ހުންނަނީ. މިހެން، މިކަން އޮތްއިރު، ކިހާވަރެއްގެ ގޮންޖެހުމަކަށް ތިބޭފުޅުން ވޭތޯ މިފަދަ ހާލަތްތަކުގަ އަދި ހުރިހާ ރަސްމީ ލިޔެކިޔުންތައް ބަރާބަރަށް ފުރިހަމަވީ ކަމުގަ ނަމަ، ޝަރުތުތައް ފުރިހަމަވީ ކަމުގަ ނަމަވެސް، މި އުފުލުމުގަ، މި ބަލިމީހުން އެއްތަނުން އަނެއްތަނަށް އުފުލުމުގަ އެއްވެސް ކަހަލަ ދަތިތަކެއް ކުރިމަތިވޭތޯ؟ މި ތި ވިދާޅުވި ގޮތަށް ހަމަ މި މޫސުން ހަމަ ތަން ނުދީގެން ހަމަ ކަނޑުމަގުން އަނެއް ނުގެނެވޭ ފަހަރު ފަހަރު ވެސް ދޭ ހަމަ. ދެން އަމިއްލަ މީހުންގެ ލޯންޗް ހަމަ ދަތުރު ނުކުރަން އެ މީހުން ހަމަ އެގޮތަށް ނިންމައި ތިބޭ ފަހަރު ފަހަރު ވެސް ދިމާވޭ. ދެން މި އަޅުގަނޑުމެން ހުންނާނެ އެކަހަލަ ހާލަތްތަކުގަ ހަމަ މި ފްލައިޓްތަކުގަ، ހެލިކޮޕްޓަރ. ހެލިކޮޕްޓަރގައި ވެސް ހަމަ އެމްއެންޑީއެފްގެ އެހީގަ ހެލިކޮޕްޓަރގައި ވެސް ގެންދަން އަދި އޭގެ އިތުރުން މި ސީ ޕްލޭންސްގަ ވެސް ހަމަ އެބަ ގެންދަން ޕޭޝަންޓުން ހަމަ އެއްތަނުން އަނެއްތަނަށް. ދެން އަނެއް އަމިއްލަ މީހުންގެ މި ލޯންޗް އެއްޗިހީގަ ވެސް މިސާލަކަށް ހަމަ އެކަހަލަ ދުވަސްކޮޅެއް ވެއްޖެ އަގު އަރައިގެން ދިޔުމާ ދެއްތޯ ހަމަ ބައެއްފަހަރަށް އެބަ ހަމަ އަނެއް އަޅުންމެންނަށް އަނެއް މި އަޅުން ފޮނުވަންޖެހޭނެ ކޯޓޭޝަނެއް އަސްލުގަ އަނެއް ބަލިމީހާ ގެންދިއުމުގެ ކުރި އެ އަގަށް ޖެހޭނެ އާސަންދައާއެކު އެއްބަސްވާން. އެހެންވީމަ އެގޮތަށް ފޮނުވާއިރު މި މޫސުން ތަން ނުދީ ނޫނީ މޫސުން އަނެއް ކަނޑު ގަދަ ދުވަސްވަރެއްގަ ވެއްޖެއްޔާ ހަމަ އެ އަގުތައް ވެސް އަރައިގެން އެބަދޭ މައްޗަށް. ދެން އަޅުގަނޑުމެން މިހާރު މި ގެންދަނީ މި އެމްއެންޑީއެފްއާ އެއްކޮށް ވެސް ވާހަކަ ދައްކަމުން މި އަނެއް ސީ އެމްބިއުލަންސްގެ މި ހިދުމަތް ހަމަ ރާއްޖޭގެ ހުރިހާ ތަނަކަށް ކަނޑުމަގުން ކުރާ ހުރިހާ ދަތުރެއް އަޅުގަނޑުމެންނަށް އަނެއް އެމްއެންޑީއެފް މެދުވެރިކޮށް އަނެއް ކުރާ ގޮތަކަށް ދެން ހަމަ އޭގެ ވާހަކަތައް ދެއްކެމުން ދަނީ. އޭރުން އަޅުގަނޑު ހީވަނީ ހަމަ ވަރަށް ބޮޑު މި އަނެއް ތަކްލީފެއް. މިހާރު ހަމަ ބައެއްފަހަރު ވާގޮތަކީ ހަމަ އަމިއްލަ މީހާގެ ލޯންޗު ގަންނައިރު އަމިއްލަ މީހާއޭ މި ބަލިމީހާ އެބަޖެހޭ ބައެއްފަހަރު ހަމަ މި ހަރަދުގެ ދެބައިކޮށްފަ އެބަ އަމިއްލަ މީހާ ދައްކަން. ނުދައްކަނީހެން އަމިއްލަ މީހާ ލޯންޗުގެ ދަތުރެއް ނުކޮށްދޭ. ދެން ގިނަ ހަމަ މި ސަރުކާރުގެ ހޮސްޕިޓަލްތަކުގެ ލޯންޗްތަކެއް މަސައްކަތެއް ނުކުރޭ. އެހެންވީމަ އަމިއްލަ މީހާގެ ލޯންޗަށް ދާން މިޖެހެނީ. ދާއިރުގަ އެއްބައި ފަހަރަށް ރަށުން ލޯންޗެއް ނުލިބިއްޖެ އެބަޖެހޭ އަތޮޅުގެ އެހެން ރަށަކުން ލޯންޗެއް. އަތޮޅުން ނުލިބިއްޖެ ހަމަ ޖެހިގެން ހުރި އަތޮޅުން ވެސް ލޯންޗު ގެނެސްގެން ވެސް ބައެއް ފަހަރަށް ގެންދަން ޖެހޭ ހާލަތެއް އެބައާދޭ. އެހެންވީމަ އެކަހަލަ ހާލަތުގަ ބަލިމީހާގެ އަތުން ހަމަ ފުދޭވަރެއްގެ ބޮޑު އެއްޗެއް އެބަ ދައްކަންޖެހޭ. އެހެންވީމަ މިގޮތަށް އަޅުން އެމްއެންޑީއެފްއާ އެއްކޮށް އަނެއް މި އެއްބަސްވުމަކަށް ދެވިއްޖެޔާ ހަމަ މި ހުރިހާ ކަނޑުމަގުގެ ދަތުރުތައް އަޅުންމެން އެ ބޭފުޅުން ލައްވާ މި ގެންދެވޭ ގޮތަށް މި އަޅުންމެން ވާހަކަ ދައްކަމުން މިހާރު މި ގެންދަނީ. ވަރަށް ބޮޑު ހަމަ މިހާރު މި ރައްޔިތުން ކުރަމުން ގެންދާ ވަރަށް ބޮޑު މި ތަކްލީފެއް އެވެސް ހަމަ ލުއިވެގެން ދާނެ ކަމަށް އަޅުންމެން ގަބޫލު ކުރަނީ. ކިހިނެއްތޯ އެއްތަނުން އަނެއްތަނަށް ބަލި މީހުން އުފުލުމުގަ މި ވަކި ޝަރުތުތަކެއް ހުންނަން ޖެހޭ ކަމަށް ތި ފާހަގަކުރައްވަނީ. އަޅުގަނޑު ހިތަށް އަރަނީ މި ޝަރުތުތައް ހަމަވާކަން ތިބޭފުޅުން މި ވެރިފައި ކުރަނީ ފޯމެއްގެ ޒަރީއާ ކަމަށް ވާއިރު، ކިހާ އަވަސް ޚިދުމަތަކަށް މި ޚިދުމަތް ވެގެން ގޮއްސަތޯ، ކިހާ އަވަސް ވާނެތޯ މި ޚިދުމަތް؟ އަޅުގަނޑުމެންގެ ކުރިން ދެންނެވިހެން ހަމަ މި އިންނަނީ 24 ގަޑިއިރު ހަމަ ކޯލް ސެންޓަރުން ހިދުމަތް ލިބޭ ގޮތަށް. ދެން ހަމަ މެޑިކަލް ޓީމް ވެސް އޮންނާނެ ހަމަ 24 ގަޑިއިރު ރެޑީގަ. އެހެންވީމަ އަޅުގަނޑުމެން ހަމަ ވަގުތުން ވަގުތަށް ހިދުމަތް ދޭ ގޮތަށް މި އިންނަނީ. އެއީ ހަމަ ކޯލް ސެންޓަރަށް އެ ފޯމްތައް އަންނައިރަށް ހަމަ ވަގުތުން މެޑިކަލް ޓީމުން އެ ފޯވަޑް ކޮށްލާނެ. ފޯވަޑް ކޮށްލީމަ ހަމަ މެޑިކަލް ޓީމުން އެ ބަލާފަ ހަމަ ވަގުތުން ހަމަ އެ ކޯލް އައުމާއެކު ހަމަ އެކަމަށް ހަމަ ހުންނަން ތައްޔާރުވެގެން. އެހެންނަމަވެސް އަޅުގަނޑުމެން ވަރަށް އަވަހަށް ޖަވާބު ދިން ކަމުގަ ވިޔަސް ވެސް އެ ދަތުރު ކުރުމަށް ބައެއް ސީރިއަސް ހާލަތްތަކުގަ އެބަހުރި ފުރާފަ ވެސް ހަމަ. އެއީ ހަމަ ވަރަށް ކުޑަ ވަގުތުކޮޅު ތެރޭގަ ވާންޖެހޭ ކަންތައްތައް. އެހެންވީމަ ހަމަ އަޅުގަނޑުމެން ހަމަ ވަގުތުން ވަގުތަށް ހަމަ ޖަވާބު ހަމަ، އެ ފޯން ކޯލް އައުމާއެކު ހަމަ އެއަށް ޖަވާބު ދޭން ގާތްގަނޑަކަށް އެ އަޅުން ދަންނަވަނީ 10 މިނެޓާ 15 މިނެޓާ ތެރޭގަ ހަމަ މިކޮޅުން ހުރިހާ ކަމެއް ނިމިގެން ދާނެ. ދެން އެހެންނަމަވެސް ބައެއް ފަހަރަށް އެ ކޮޅުން ފްލައިޓް ނެތިގެންނާ އެކަހަލަ ކަންތަކާ ހެދި އަނެއް ދުވަހު ވެސް އިމަޖެންސީ އިވެކުއޭޝަން އެބަ ގަންނަން ޖެހޭ. އެވެސް އަޅުގަނޑުމެން މިހާރު ބަލާ ރިވިއު ކުރަން ޖެހިފަ ހުރި ކަންތައްތައް. އެ އިމަޖެންސީ އިވެކުއޭޝަން އަނެއްކާ އަނެއް ދުވަހަށް ފްލައިޓް ނެތިގެން ވެސް އެބަ ޑިލޭ ކުރަން ޖެހޭ. އެކަހަލަ ކަންތައް އެބަ ދިމާ. އެކަމަކު އަޅުންމެންގެ ހަމަ އަޅުންމެން އާސަންދައިން ކުރަން ޖެހޭ ކަންތައްތައް ހަމަ ވަގުތުން ވަގުތަށް އެ ކޯލްއެއް އައުމާއެކު، އިމަޖެންސީ އިވެކުއޭޝަނެއް ހަމަ އައުމާއެކު ހަމަ ޕްރަޔޮރިޓީ ދީގެން ދެން އެހެން އަންނަ އެހެން ހުރިހާ ކަންތައްތަކަށްވުރެން ހަމަ އެންމެ ކުރިއަށް އިންނަނީ އިމަޖެންސީ އިވެކުއޭޝަން. އެ ފުރާނަ ނުރައްކާވުން، ދާއިމީ ނުކުޅެދުންތެރިކަމަށް ދިޔުން. އެހެންވީމަ އަޅުންމެން ބަލާނެ ހަމަ ވަރަށް އަވަހަށް 10 ވަރަކަށް 15 ވަރަކަށް މިނެޓް ތެރޭގަ މިކޮޅުން ކުރަން ޖެހޭ ހުރިހާ ފޯމަލިޓީޒެއް ނިމިގެން އެ ބޭފުޅުންނަށް ޖަވާބު ލިބޭ. ދެން އާސަންދައިން އަސްލު ހިދުމަތް ހޯދަން މި އެމަޖެންސީ އިވެކުއޭޝަންގަ މިސާލަކަށް ފޯމެއް ފުރާފަ ލާން މި ޖެހެނީ. އޭގެ އިތުރުން ހަމަ މިސާލަކަށް ރާއްޖޭން ބޭރަށް، ރާއްޖޭގަ ނުލިބޭ ހިދުމަތަކަށް ދަންޏާވެސް ފޯމެއް ފުރާފަ ލާނެ އާސަންދައަށް. ދެން އަނެއް އަޅުގަނޑުމެން ހަމަ މި ކުރިން ހަމަ ވަރަށް ބޮޑަށް ގިނަ އިރުތަކެއް ނަގައިން ދާ، މިސާލަކަށް ފަސްވަރަކަށް ދުވަސް ނަގާ ހަމަ ލާފަ އިންނަ ފޯމަކަށް މިސާލަކަށް ރާއްޖޭން ބޭރަށް ދަންޏާ ހަމަ ޖަވާބު ދޭން ނޫނިއްޔާ މި އަޅުގަނޑުމެންގެ އޭރުގެ މެޑިކަލް ޕެނަލްގެ ހަމަ މުވައްޒަފުން މަދުވީމަ އެ ދަތިތައް އަޅުގަނޑުމެން ހައްލުކުރަން މިހާރު ހަމަ އިތުރަށް މުވައްޒަފުން ލައިގެން މި އަޅުގަނޑުމެންގެ ކޯލް ސެންޓަރގަ ހަމަ ރޭގަނޑު 10 ޖަހަންދެން އެ ތާގަ ހުންނާނެ ހަމަ އަބަދުވެސް މެޑިކަލް ޕެނަލްގެ އެއް ސްޓާފަކު. އެހެންވީމަ އެ މި ވަގުތުން ހަމަ މި އިވެކުއޭޝަނަކަށް އައިސްއިއްޔާ ހަމަ އޭނަ ހަމަ ވަގުތުން އިވެކުއޭޝަނަކަށް އެޓެންޑް ކުރާނެ. ދެން ޒަމީރާ ވިދާޅުވިހެން ލަސްވާނެ ބައެއް ކަހަލަ އެޑްމިނިސްޓްރޭޓިވް ކަންތައްތައް. މިސާލަކަށް އަމިއްލަ މީހާގެ ލޯންޗުގެ މި އެމީހުން ކައިރި ބުނެގެން ކޯޓޭޝަން ފޮނުވުމާ، އެ ކޯޓޭޝަންއަށް އެއްބަސްވުމާ ދެއްތޯ މިކަހަލަ ކަންތަކެއްގަ ހަމަ ލަސްވާނެ. އެކަމަކުވެސް ބަލިމީހާގެ ހާލަތުން ބަލިމީހާ ގެންދަން ޖެހޭ އަވަސްކަން އެކަން އަޅުގަނޑުމެންނަށް ހަމަ އެނގިފަ އޮތީ އަޅުގަނޑުމެން ހަމަ މި އެމީހުން ބުނަން ފުރުވާލާށޭ. އެކަމު އުސޫލެއްގެ ގޮތުން އަނެއް އާސަންދައިން ބަލިމީހާ ފުރުވާލަން ހުއްދަ ދިނީމަ ނޫނީ ފުރުވާލައިގެން ނުވާނެ. މިސާލަކަށް އާސަންދައިގެ ދާނެ ސިޓީއެއް ބަލިމީހާ މިއަގަށް އެ ހުރިހާ އެއްޗަކަށް އެއްބަސްވެފަ، ބަލިމީހާ ފުރަން ހުއްދައެއް ފޮނުވާނެ. ބައެއް ފަހަރު އެބަހުރޭ ހުއްދަ ނުލިބެނީސް ވެސް ފުރަން ގޮއްސަ ދެން ފުރަން ދިޔައްޔާ ދެން އެ އާސަންދަޔަކުންނެއް އޭތި ނުލިބޭނެ. އެކަމަކު އަނެއް އޭތި ލަސްވެ ގޮތެއްވެ ނޫނިއްޔާ ބަލިމީހާގެ ހާލު ދެރަވެއްޖެ ހަމަ އާސަންދައިން ހުއްދަ ދޭނެ ފުރަން ވެސް މިބުނާ ސިޓީ ނުދިޔަސް ވެސް. އެވެސް ހަމަ ވަރަށް ބޮޑު މި ބައެއް ފަހަރު މި ޝަކުވާ ކުރޭ. ދެން އަޅުން ކުރިން ބުނިހެން ބައެއް ފަހަރަށް މި އަމިއްލަ މީހާގެ ލޯންޗުގަ ދަތުރު ކުރާ އިރުގަ މި އަތުން އެ ދައްކާ ފައިސާ އިނގޭތޯ ދަތުރު ކުރަން އަޅުގަނޑުގެ ބަލިމީހުން ބޭނުންވާނެ ވީހާވެސް އަވަހަކަށް ދާން. އެހެންވީމަ ދެވެން އޮތީ އަމިއްލަ ލޯންޗުގެ މީހާ ފައިސާ ދައްކާފަ ކަމަށް ވަންޏާ ޖީބުން އެ ފައިސާ ދައްކާފަ އެބަ ދަތުރު ކުރޭ. އެކަމަކު އާސަންދަޔަކީ އެގޮތަށް ދެއްކޭ ފައިސާއަށް އަނބުރާ ފައިސާ ދެއްކޭ ގޮތަށް އޮންނަ ސްކީމެއް ނޫން. އާސަންދައަކު އެއްވެސް ވަރަކަށް ފައިސާ ދައްކާފަ ހުރި ފައިސާ ރީއިމްބާސްއެއް ނުކޮށްދޭނެ. އެހެންވީމަ އަޅުން ވަރަށް ބޮޑަށް އޭތި ފާހަގަކޮށްލަން ބޭނުން. ފައިސާ ދެއްކުމުގެ ކުރިން އާސަންދައަށް ގުޅައިގެން ވެސް އެ މައުލޫމާތު ސާފުކުރަން ނޫނިއްޔާ ހަމަ މި އަނެއް ފައިސާ ނުލިބޭނެކަން އެނގި ހުރެކަން އަނެއް އަމިއްލަ މީހާގެ ލޯންޗަށް ފައިސާ ދައްކަން ޖެހޭނެ. އަޅުމެން ރާއްޖޭން ބޭރުގަސް މިހާރު ހަމަ އާސަންދަ ޚިދުމަތް ބައެއް ގައުމުތަކުން ދެމުން އެބަދޭ. މި ޚިދުމަތް ދެމުން ދާއިރު ހަމަ އާއްމު ރައްޔިތުންގެ ބައެއް ކަހަލަ ޝަކުވާތައް އެބަހުރި. ކިހިނެއްތޯ ފާހަގަކުރެވިގެން ދަނީ މި ހުސްނުވާ އާސަންދަ އައުމަށްފަހު ކިހާ ވަރަކަށް މި ޚިދުމަތް ފުޅާވެގެން ހިނގައްޖެތޯ، އިތުރު ހޮސްޕިޓަލްތަކަށް ޚިދުމަތް ދެވިގެން ދިޔައީތޯ؟ މި އާސަންދަ އައިފަހުން ހަމަ މި ޚިދުމަތްތައް ހަމަ ރާއްޖޭން ބޭރުގަ ވަރަށް ގިނަ ހޮސްޕިޓަލްތަކަށް ފުޅާވެގެން ގޮއްސި. ކުރިން އަޅުގަނޑުމެންނަށް މީގެ މިއަހަރު ފެށުން އިރުގަ ވެސް ހަމަ ހުރި އަދަދުގެ ހަމަ ގާތްގަނޑަކަށް ދެބައި އިތުރުވެގެން ގޮއްސި ހަމަ ވަރަށް ބޮޑުތަން. މިހާރު އާސަންދައިގެ ދަށުން ލަންކާގަ ވެސް ހަތް ހޮސްޕިޓަލަކުން އާސަންދައިގެ ޚިދުމަތް ލިބޭނެ. އޭގެ އިތުރުން އިންޑިއާގެ ގާތްގަނޑަކަށް 15 ވަރަކަށް ހޮސްޕިޓަލުން ޚިދުމަތް ލިބޭނެ. ދެން އަޅުގަނޑުމެން ކުރިން މި ސްކީމް ފެއްޓިއިރުގަ މި އާސަންދައިގެ ދަށުން ޚިދުމަތް ލިބޭނެ ހަމައެކަނި ޓްރިވެންޑްރަމްއާ ކޮޗިންގަ ހުންނަ އަނެއް އަމްރިތާ ހޮސްޕިޓަލުން. އެކަމު މި އޭރުގަ ފެއްޓިއިރުގަ މި އަނެއް އަޅުގަނޑުމެންނަށް އަސްލުގަ ތާޑް ޕާޓީއެއް މެދުވެރިކޮށް އަޅުގަނޑުމެން އަނެއް ކޮންޓްރެކްޓްސްތައް ހެދިފަ ހުރި ނޫނީ އަނެއް އެއްބަސްވުންތައް ހެދިފަ ހުރި. އެހެންވީމަ އަޅުގަނޑުމެންނަކަށް އެހާ ބޮޑު ބާރެއް ނޯވޭ. މިސާލަކަށް ހޮސްޕިޓަލްތަކާ އަނެއް މި ސީދާ ގުޅައިގެން އަނެއް އެ ބަލިމީހުންނަށް ދޭ ޚިދުމަތްތަކާ ބެހޭ ގޮތުން އެމީހުންނާ އަނެއް އަޅުގަނޑު އަބަދުވެސް ދާންޖެހޭނެ އަޅުގަނޑު މިބުނާ ތާޑް ޕާޓީ މެދުވެރިކޮށް. އެހެންވީމަ އެގޮތުން ދޭއިރު އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ޝަކުވާތައް ލިބުނު. ހަމަ އަޅުގަނޑުމެންނަށް ހަމަ ލިބިފަ އެބަހުރި ބައެއް ކަހަލަ އިންވޮއިސްތައް. މިސާލަކަށް ބަލިމީހާ ދާ ބައްޔަށް ވުރެ އިތުރަށް ކުރަންޖެހޭ ކަންތައްތަކަށް ވުރެ އިތުރަށް ކޮށްފަ ހުރުމާ އެކަހަލަ ވަރަށް ގިނަ ކަންތައްތަކެއް އެބަހުރި ދިމާވެފަ. އެހެންވީމަ އަޅުގަނޑުމެން މިސާލަކަށް މިކަހަލަ ބޮޑު ސްކީމެއް ހިންގާއިރު ހަމަ ކޮސްޓް ކޮންޓްރޯލް ކުރަން ވެސް ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރަން އެބަ. އެހެންވީމަ އޭގެ ތެރެއިން ހަމަ އަޅުގަނޑުމެން މިހާރު އެމްޕެނަލް މިކުރަނީ ސީދާ ހަމަ ހޮސްޕިޓަލާ އެއްކޮށް އެއްބަސްވެގެން މިބުނާހެން ޕެކޭޖް ޕްރައިސަސްތަކެއް ހެދިގެން. އެހެންވީމަ އަޅުގަނޑުމެން މިހާރު ހަމަ ބޮޑަށް މި ދަނީ ބެންގަލޫރުގެ ހަމަ މި މަލްޓި ސްޕެޝާލިޓީ ހަމަ މަޝްހޫރު ބޮޑެތި ތަންތަން. އެގޮތުން އަޅުގަނޑުމެން މި އަހަރު ތެރޭގަވެސް ލައިފި ނާރާޔަނާ ހޮސްޕިޓަލް ބެންގަލޫރުގެ، މި ގްލޯބަލް ހޮސްޕިޓަލް، މި މަނިޕާލް ހޮސްޕިޓަލް، ދެން ކޮލަމްބިއާ އޭޝިއާ، މީ ހަމަ މަލްޓި ސްޕެޝާލިޓީ ބޮޑެތި ހަމަ މަޝްހޫރު ހަމަ ހަތަރު ތަން އެދިލާފަ. ހަމަ އެގޮތަށް މި މެޑްރާސްގެ ގްލޯބަލް ހޮސްޕިޓަލް ވެސް އަޅުގަނޑުމެން ބައެއް ކަހަލަ ހާލަތްތަކުގަ މި ބެންގަލޫރު ތަނުން ނުކުރެވެންޏާ ހަމަ މެޑްރާސްއަށް ވެސް އެބަ ފޮނުވަ. ދެން އަނެއް އޭގެ އިތުރުން ލަންކާގެ ވެސް މިސާލަކަށް ޑަރޑަންސް ހޮސްޕިޓަލް އަޅުގަނޑުމެން މިހާރު ވަރަށް ފަހުން ލާފަ އިންނާނެ. ހަމަ އެގޮތަށް ސިލިންކޯ ހޮސްޕިޓަލް ހަމައެކަނި ކެންސަރގެ މި ރޭޑިއޭޝަން ކަހަލަ އެއްޗިއްސަށް ހަމަ އެތަން ވެސް ލާފަ އިންނާނެ. އެހެންވީމަ މި ފުދޭވަރަކަށް އަނެއް ގިނަ ތަންތަން މިހާރު އެބަހުރި. ހަމަ އޭގެ އިތުރުން އަޅުގަނޑުމެން އެބަ ގެންދަން ހަމަ ކޮއިމބަތޫރުގަ އިންނާނެ ގަންގާ ހޮސްޕިޓަލްގެ ހަމައެކަނި ކަށީގެ ހަމަ ވަރަށް ބޮޑެތި އޮޕަރޭޝަންތައް އެ ރީހެބިލިޓޭޝަން ބައިތަކަށް ހަމަ ފޮނުވަން ޖެހިއްޖެ ހާލަތެއްގަ ފޮނުވަން ހަމަ އެންމެންނާ އެއްކޮށް ވެސް ހަމަ ވަރަށް އަވަހަށް އަޅުގަނޑުމެން އެމްޕެނަލް ވެގެން ދާނެ. އެހެންމަ އަޅުގަނޑުމެން ބޮޑަށް މިހާރު މިދަނީ މަލްޓި ސްޕެޝާލިޓީ ހަމަ ތަންތަނަށޭ، އެކަ ސިންގަލް ސްޕެޝާލިޓީ ތަންތަނަށް ވުރެ ބޮޑަށް ހަމަ މަލްޓި ސްޕެޝާލިޓީ ބޮޑެތި ތަންތަނަށް ޕެކޭޖް ޕްރައިސްތަކަކަށް މިދަނީ. ހަމަ އެ އިންނަ ރޭޓަށްވުރެ އިތުރަކަށް އެމީހުންނަކަށް އަޅުގަނޑުމެންނަށް ބިލެއް ނުކުރެވޭނެ. ދެން ރޭޓްސްތައް ހަދާފަ އޮންނަ، ޕެކޭޖް ހަދާފަ އޮންނަނީ ހަމަ މިސާލަކަށް އަނެއް މި ހާޓް ސަރޖަރީއެއް ހަދަން ދާކަމަށް ވަންޏާ ކޮން ޓެސްޓުތަކެއްތޯ ހަދާނީ، އަނެއް ކުރިންނާ ފަހުންނާ ނޫނީ ކިޑްނީ ޓްރާންސްޕްލާންޓް އެއްޗެއް ވެސް ކޮންކަހަލަ ޓެސްޓްތަކެއްތޯ އޭގެ ތެރޭ ޕެކޭޖް ތެރޭގަ ހިމެނޭ ހުރިހާ އެއްޗިއްސަކަށް ދެފަރާތުން އެއްބަސްވެގެން ހަމަ މި ގެންދަނީ. އަޅުމެން ކަނޑައެޅިފައިވާ ވަގުތު ގާތްގަނޑަކަށް ހަމަ ނިންމާލުމުގެ އެބައޮތްތޯ ފާހަގަކުރަން ބޭނުންފުޅުވާ އެއްވެސް؟ ދެން އަޅުން ހަމަ އަދި ބުނެލަން ބޭނުން ރާއްޖޭން ބޭރުގަ ދިރިއުޅޭ ދިވެހިންނަށް ނޫނިއްޔާ ރާއްޖޭން ބޭރުގަ މި ހުއްޓޭ އިންޑިއާ ޝްރީލަންކާ ދެ ގައުމުގަ ހުއްޓަ ހަމަ ދިމާވެދާނެ އެއްވެސް ކަހަލަ އެމަޖެންސީއެއް، މެޑިކަލް އެމަޖެންސީއެއްގަ ވެއްޖެއްޔާ ހަމަ އެކަމެއް އާސަންދައިގެ ދަށުން މިހާރު ކުރެވިގެން ދާނެ. މިސާލަކަށް އެކްސިޑެންޓެއް ވުން ނޫނިއްޔާ މި އަނެއް ބޮޑު ކޮންމެސް ކަހަލަ ހަމަ މި އިންޖުރީއެއް ކަހަލަ އެއްޗެއް ވެގެން ނޫނީ ޓްރޯމާއެއް ކަހަލަ އެއްޗެއް ދިމާވެއްޖެ ހަމަ އެމަޖެންސީކޮށް އެމީހާއަށް އެވަގުތު ދޭންޖެހޭ ހުރިހާ ފަރުވާއެއް އާސަންދައިގެ ދަށުން ދާނެ. މިސާލަކަށް އެކްސިޑެންޓެއް ވެގެން އޭނަގެ ފައެއް ތަނެއް ބިންދައިގެން ގޮސްގެން ގޮއްސިޔާ ހަމަ އެތަނެއް ފެހުމާ ސަރޖަރީއާ ހުރިހާ ބައި އެއްޗެއްސެއް ކަވަރ ކުރާނެ. އެކަމަކު އޭނަ ދެން މިސާލަކަށް ޑޮކްޓަރ ވިދާޅުވެދާނެ އެއްމަސް ފަހުން ފޮލޯއަޕަށް އަންނަން ދެއްތޯ. އެހެން ފޮލޯއަޕަށް ދާ އިރުގަ އެއީ ރާއްޖޭގަ ވާކަމެއް ވެއްޖެކަން އެއްޗެއް ކަވަރެއް ނުކުރާނެ. އެކަމަ އެމަޖެންސީ ހާލަތުގަ އޭނައަށް އެ ލިބޭ އެ ތަކުލީފް ހަމަ އެބައި ހަމަ އާސަންދައިގެ ދަށުން ހަމަ ލިބޭ ގޮތަށް އޮންނާނެ. ދެން މި އެތާގަ ދިރިއުޅޭ ދިވެހިންނަށް ސައްހަ އައިޑީ ކާޑެއް އޮތިއްޔާ މި އެމަޖެންސީ ހަމަ މި ބުނާހެން އެމަޖެންސީ ހާލަތެއްގަ ފުރާނައަށް ގެއްލުންވާ މި ބައްޔެއް ނޫނިއްޔާ މި ސަރޖަރީއެއް އެއްޗެއް ހަދަން ޖެހިއްޖެ ހާލަތެއްގަ ވެއްޖެއްޔާ ރާއްޖޭގަ ވާކަމެއް ވިޔަސް ވެސް އާސަންދައިގެ ދަށުން އެކަންތައް ކޮށްދޭނެ. އެކަމަކު މި ރޫޓީންކޮށް މިސާލަކަށް ހަމަ އޯޕީޑީއަށް ދެއްކުމާ މި ރާއްޖޭގަ ވާ މިސާލަކަށް އެޕެންޑިސެކްޓަމީ ކަހަލަ އެއްޗެހި މި ޕްލޭންކޮށްގެން ނޫނިއްޔާ މި އަނެއް އެޑްމިޓްކޮށްފަ އޮންނަތާ އެތައް ދުވަހެއް ފަހުން އެ ސަރޖަރީ ހަދާ ނޫނިއްޔާ ހަމަ މި ރާއްޖޭގަ މި ލިބެން ހުންނަ ބައެއް ކަހަލަ ހިދުމަތްތައް ނޫނީ އޮޕަރޭޝަންތައް ވެސް ހަމަ ރާއްޖޭން ބޭރުގަ ކުރިޔަސް ވެސް އަޅުގަނޑުމެން އެއްޗެއްސެއް އާސަންދައިގެ ދަށުން ކަވަރ ނުކުރާނެ. މިސާލަކަށް އެކަމަކު މި އަޅުގަނޑުމެންނެއް އަނެއް އާސަންދަ ދަށަކުން ރާއްޖޭން ބޭރަކު ނުކުރާނެ މި ސިޒޭރިއަން ކަހަލަ އެއްޗެއްސެއް. އެކަމަކު ވެސް މި ދުވަސް ނުފުރާ ބަނޑުގަ ރިއްސާ އެމަޖެންސީކޮށް އޮޕަރޭޝަނަކަށް ދާން ޖެހިއްޖެ ހާލަތެއްގަ ވެއްޖެ އަޅުގަނޑުމެން އެ އާސަންދައިގެ ދަށުން ހަމަ މަންމަގެ ވެސް ދަރިފުޅުގެ ވެސް ހަމަ ހުރިހާ ކަމެއް ބަލަހައްޓަދޭނެ. ދެން އަޅުގަނޑު ދަންނަވާލާނީ އަޅުގަނޑުމެން މި ގޮތަށް ޕްރޮގްރާމްތަކަށް އައިސް އަޅުގަނޑުމެން މި މައުލޫމާތު ދިނުމުގެ އެންމެ މުހިންމު އެއްކަމަކީ އާސަންދައިގެ ލިބޭ ހިދުމަތްތައް އާންމުންނަށް ލިބޭނެ ގޮތްތަކާ، ހޯދަންވީ ގޮތްތަކާ އެއްޗެހި ފަސޭހަކޮށްދިނުމޭ. އެހެންވީމަ ހަމަ މައުލޫމާތު ނެތިގެން ހަމަ މި ހިދުމަތް ހޯދާ ބޭފުޅުންނަށް ދިމާވާ މައްސަލަތައް ހަމަ ވަރަށް ބޮޑުކޮށް ފާހަގަކުރެވިގެން އަޅުގަނޑުމެން މި ކަހަލަ ޕްރޮގްރާމްތަކަށް އައިސް އާންމުކޮށް މި މައުލޫމާތު ދޭނެ. އެހެންވީމަ އަޅުގަނޑުމެން ކަމެއް ޖެހުމުގެ ކުރިން އާސަންދައާ ބެހޭ މައުލޫމާތު، އާސަންދަ ހިދުމަތް ހޯދާނެ ގޮތުގެ މައުލޫމާތު ހޯއްދަވާށޭ އަޅުގަނޑު ދަންނަވާލާނީ. ހަމަ 1400އަށް ގުޅުއްވާލެއްވީމަސް ލިބޭނެ. ދެން އަޅުގަނޑުމެންގެ ވެބްސައިޓް www.asanda.mv އަށް ޒިޔާރަތްކޮށްލީމަވެސް އަޅުގަނޑުމެންގެ ހުރިހާ ހިދުމަތަކާ ބެހޭ މައުލޫމާތު ލިބިވަޑައިގަންނަވާ. ވަރަށް ޝުކުރިއްޔާ އިނގޭތޯ ދެބޭފުޅުންނަށް. ބޮޑަށް ޝުކުރިއްޔާ. އަދި އަޅުގަނޑުމެންގެ މިރޭގެ ޕްރޮގްރާމުގެ ތިބޭފުޅުންނަށް ވަރަށް ބޭނުންތެރި މުހިންމު މައުލޫމާތުތަކެއް ލިބިގެން ދިޔަ ކަމަށް އަޅުގަނޑު ޔަގީން ކުރަން. ޝައުގުވެރިކަމާއެކު އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް ބެއްލެވި ކަމަށްޓަކައި ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ބާއްޖަވެރިކަން އެދެން. ވައްސަލާމު ޢަލައިކުމް. I search and I try everything. Through the optical viewfinder, I control time. Remote live view shooting pulls me closer to people. Dual pixel CMOS AF brings still pictures to life. With moving pictures, I never miss a beat. The future is here. Canon, delighting you always. Effect, the mental energizer. How do you do it? You're not you when you're hungry. Snickers satisfies. މަންމަ ބޭނުމީ އަގުހެޔޮ. ބައްޕަ ބޭނުމީ ހަކަތަ. އަހަރެން ބޭނުމީ މީރު ރަހަ. ހަކަތަ ލިބިދޭ އަގުހެޔޮ މީރު ކިރެއް. ގޯލްޑެން ބާގާ. އެންމެނަށްވެސް ކަމުދާ މީރު.